ನಮ್ಮ ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತನ ನಾಮದಲ್ಲಿ ಈ ದಿನ ನಿಮ್ಮ ಮಧ್ಯದಲ್ಲಿ ನಾನು ನಿಂತಿರುವುದಕ್ಕಾಗಿ ನನ್ನ ಕರ್ತನಿಗೆ ನಾನು ಸ್ತೋತ್ರ ಸಲ್ಲಿಸುತ್ತೇನೆ. ಅಮೆರಿಕ ವಾಳಕಿನು ಇರಾಕ್ ವಾಳಕಿನು ಯುದ್ಧಾಲು ಜರುಗಿದೆ ಪೇಪರ್ಲು ವೇಸ್ತು ಉಂದೇವಾಳು. ಕೆಲವು ದಿನಗಳ ಹಿಂದೆ ಅಮೆರಿಕದವರೆಗೂ ಇರಾಕ್ನವರೆಗೂ ಯುದ್ಧಗಳು ನಡೆಯಿದ್ವೆ ಎಂಬುದಾಗಿ ಪತ್ರಿಕೆಗಳಲ್ಲಿ ಬರೆಯುತ್ತಿದ್ದರು. ಯುದ್ಧಾಲು ಜರುಗಿ ಯುದ್ಧಗಳು ನಡೆದವು, ಕೊಂದರು ಓಡಿಪೋಯಾರು, ಕೊಂದರು ಗೆಲ್ಚಾರು, ಕೆಲವರು ಸೋತು ಹೋದರು, ಕೆಲವರು ಗೆದ್ದರು. ಓಡಿಪೋಯಿನ ತರುವಾತ ಸೋತು ಹೋದ ಮೇಲೆ ಆ ಪ್ರಾಂತಾಲಲ್ಲಿ ಉನ್ನಟುವಂತಿ ಎತ್ತೈನಟುವಂತಿ ವಿಗ್ರಹಾಲ್ನಿ ಆ ಪಡದೋಸಿನಟ್ಟುಗಳ ಕೂಡ ಪೇಪರ್ ಲೋ ವೇಸ್ತಾರೆ. ಆ ಪ್ರಾಂತದಲ್ಲಿರುವಂತಹ ದೊಡ್ಡವಾದಂತಹ ದೊಡ್ಡ ದೊಡ್ಡ ವಿಗ್ರಹಗಳನ್ನು ಸ್ಟ್ಯಾಚರ್ ಗಳನ್ನು ಬಿಳಿಸಿದಾಗಿ ನಾವು ನೋಡುತ್ತೇವೆ. ಆ ಪ್ರಾಂತಾಲ ಗುರಿ ನೇನು ಇಪ್ಪುಡು ಎಂದು ಚೆಪ್ತಾನಂತೆ ಆ ಪ್ರಾಂತ ಇಲಾಖೆಯನ್ನು ಬೈಬಲ್ ಕಿ ದಗ್ಗರ ಸಂಬಂಧಾಲು ಆ ಪ್ರಾಂತಗಳನ್ನು ಗುರುತು ನಾನೀಗ ಯಾಕೆ ಹೇಳುತ್ತಿದ್ದೇನೆಂದ್ರೆ ಇರಾಕಿಗೂ ಮತ್ತು ಸತ್ಯವೇದಕ್ಕೂ ಬಹಳ ಹತ್ತಿರವಾಗಿದೆ. ಆ ಪ್ರಾಂತವನ್ನು ಪರಿಪಾಲಿಸಿದ ಒಬ್ಬ ವ್ಯಕ್ತಿ ವ್ಯಕ್ತಿನ ಗುರ್ಚಿ ಬೈಬಲ್ಲೋ ವ್ರಾಯಬಡಿ ಆ ಪ್ರಾಂತಗಳನ್ನು ಆಳ್ವಿಕೆ ಮಾಡಿದಂತಹ ಒಬ್ಬ ವ್ಯಕ್ತಿಯನ್ನು ಕುರಿತು ಸತ್ಯವೇದದಲ್ಲಿ ಬರೆಯಲ್ಪಟ್ಟಿದೆ. ಇಪ್ಪುಡು ಮನು ಆ ದೇಶಕ್ಕೆ ಕ್ಯಾಪಿಟಲ್ ಸಿಟಿ ಬಾಗ್ದಾದ್ ಅನಿ ಅನ್ಕೋತಿದ್ದೇವೆ. ಈಗ ನಾವು ಆ ದೇಶದ ರಾಜಧಾನಿ ಬಾಗ್ದಾದ್ ಎಂಬುದಾಗಿ ನಾವು ನೆನೆಸುತ್ತೇವೆ. ನೀನು ಚೆಪ್ತಿನಟುವಂತಿ ಆ ರಾಜು ಪರಿಪಾಲಿಸುತ್ತಿರುವ ರೋಜಿಲ್ಲೋ ನಾನು ಹೇಳುತ್ತಿರುವಂತ ಆ ಅರಸನು ಆಳ್ವಿಕೆ ಮಾಡುತ್ತಿರುವಂತಹ ದಿನಗಳಲ್ಲಿ ಇಂಚು ಮಿಂಚು ಬಾಗ್ದಾದ್ ಡೆಬ್ಬರಿ ಮೈಲ್ ದೂರಲ್ಲೋ ಬೆಬ್ರೋನ್ ಅನ್ನೋ ಒಂದು ಕ್ಯಾಪಿಟಲ್ ಸಿಟಿ ಒಂದು ಮುಖ್ಯ ನಗರ ಉಂಡಿದೆ. ಅಂದ್ರೆ ಹೆಚ್ಚು ಕಡಿಮೆ ಆ ಬಾಗ್ದಾದ್ ನಿಂದ ಹೆಚ್ಚು ಕಡಿಮೆ ಬಾಬಿಲೋನ್ ಎಂಬಂತ ಪಟ್ಟಣವು 70 ಮೈಲ್ಗಳ ದೂರದಲ್ಲಿ ಇರುವಂತ ಆ ಪ್ರಾಂತಾಲ್ಲೋ ಉನ್ನಟುವಂತಿ ಕಲ್ದಿರುವ ದೇಶ ನುಂಚೆ ವಿಶ್ವಾಸಲಕು ತಂದೆಯನ್ನು ಅಬ್ರಹಾಂ ವಚ್ಚಿನಟ್ಲುಗಾ ಬೈಬಲ್ ಚೆಪ್ತುಂದಿ. ಆ ಪ್ರಾಂತ್ಯದಿಂದಲೇ ಕಲ್ದಿಯ ದೇಶದಿಂದ ವಿಶ್ವಾಸಿಗಳಿಗೆ ತಂದೆಯಾದಂತಹ ಅಬ್ರಹಾಮನನ್ನು ದೇವರು ಕರೆದನೆಂಬುದಾಗಿ ನೋಡುತ್ತೇವೆ. ಗತ ನೆಲಂತ ಇಂಚು ಮಿಂಚುಗ ನೀನು ಆ ಪ್ರಾಂತಲ್ಲೂ ತಿರುಗುತ್ತೂ ನಾನು ಕಳೆದ ತಿಂಗಳೆಲ್ಲವೂ ಸಹ ಆ ಪ್ರಾಂತ್ಯದಲ್ಲಿ ನಾನು ಕಳೆದನು. ಆ ಪ್ರಾಂತಾಲ್ಲೂ ತಿರುಗಿ ಆ ಪ್ರಾಂತಾಲ ಪರಿಸ್ಥಿತಿಗಳನ್ನೇ ಗುರುತಿಸುತ್ತೇವೆ. ನಾನು ಆ ಪ್ರಾಂತ್ಯಗಳಲ್ಲಿ ತಿರುಗಾಡುತ್ತಾ ಅಲ್ಲಿರುವಂತಹ ಪರಿಸ್ಥಿತಿಗಳೆಲ್ಲವನ್ನೂ ನಾನು ತಿಳಿದುಕೊಳ್ಳುತ್ತಲೇ ಇದ್ದೇನು. ಅಕ್ಕಡ ಆ ಪ್ರಾಂತಾಲ್ಲೂ ಉನ್ನ ದಾಸಿಲ ಸಂಗತಿ, ದಾಸುಳ ಸಂಗತಿ, ಸರ್ವೆಂಟ್ ಸಂಗತಿ ಗಮನಿಸಾನು. ಅಲ್ಲಿರುವಂತಹ ದಾಸಿಗಳು ಹಾಗೂ ದಾಸರ ಸಂಗತಿಗಳನ್ನು ನಾನು ಗಮನವಿಟ್ಟು ಅಲ್ಲಿ ನೋಡಿದೆನು. ಸಮೃದ್ಧಿಗ ಉನ್ನ ಡಬ್ಬು ಚೇತ ಸಮೃದ್ಧಿಯಾಗಿರುವ ಹಣದಿಂದ ಸ್ಥಿತಿಲೋ ದರಿದ್ರತಲೋ ಉನ್ನ ದೇಶಾಲ ನುಂಚಿ ಅನೇಕ ಮಂದಿ ಬಾನಿಸಲನ್ನು ತೆಪ್ಪಿಸಿಕೊಂಡು ವಾಳ ಬಾನಿಸಲ ವೃತ್ತಿ ಚೇಯಿಸಿಕೊಂಡು ಉನ್ನಾರು. ಹಣವಿರುವಂತೆ ಹಣ ಅವರಲ್ಲಿ ಹೆಚ್ಚಾಗಿರುವುದರಿಂದ ಅನೇಕ ಬಡ ರಾಷ್ಟಗಳಿಂದ ಅನೇಕರನ್ನು ಗುಲಾಮರನ್ನಾಗಿ ಕರೆಸಿಕೊಂಡು ಅವರಿಂದ ಕೆಲಸಗಳನ್ನು ಮಾಡಿಸಿಕೊಳ್ಳುತ್ತಿದ್ದಾರೆ. ನಮ್ಮ ದೇಶಸ್ಥರನ್ನು ಅನೇಕ ಮಂದಿಯನ್ನು ಚೂಸಿ ನಾನು ಕಣ್ಣೀರು ಬಿಡಿಸಿ ನಮ್ಮ ದೇಶಸ್ಥರನ್ನು ಅನೇಕರನ್ನು ಅಲ್ಲಿ ನೋಡಿ ನಾನು ಕಣ್ಣೀರನ್ನು ಬಿಟ್ಟೆನು. ಒಕ್ಕಪ್ಪುಡು ಮರೊಕ ದೇಶ ನುಂಚಿ ಕೊಂತಮಂದಿನ ಬಾಲಿಸಲು ಅಕ್ಕಡಿಗೆ ತೀಸ್ಕೊಚ್ಚಾಡು ನೆಬುಕದ್ನೆಜರ್. ಅಂದ್ರೆ ಒಂದು ಕಾಲದಲ್ಲಿ ಗುಲಾಮರನ್ನಾಗಿ ಕೆಲವರನ್ನು ನೆಬುಕದ್ನೆಜರ್ ಅರಸನಲ್ಲಿಗೆ ಕೆಲವರನ್ನು ಕರೆದುಕೊಂಡು ಬಾಲಿಸಿದ ಮಧ್ಯಲೋ ಒಕ್ಕ 4-5 ನೂರು ಕೊಚ್ಚು ಜ್ಞಾನಂಗ ಉಂಡೇವಾಳು. ಆ ಒಂದು ಗುಲಾಮರಲ್ಲಿ ಹೆಚ್ಚು ಕಡಿಮೆ 4-5 ಜನರು ಬಹಳ ಜ್ಞಾನಿಗಳಾಗಿದ್ದರು. ಆ ದೇಶಸ್ಥರಲ್ಲೋ ಉನ್ನ ವಾಳಕ್ಕೆ ಜ್ಞಾನವೂ ಲೇನಂದವಲ್ಲ ವೀಳು ಜ್ಞಾನನು ಅಕ್ಕಡ ದೇವರು ಬಂದರು. ಅಂದ್ರೆ ಆ ದೇಶಸ್ಥರಲ್ಲಿ ಜ್ಞಾನವಿಲ್ಲದಿರುವುದರಿಂದ ಇವರು ಜ್ಞಾನಿಗಳಾಗಿ ಅಲ್ಲಿ ಮಾರ್ಪಟ್ಟಿದ್ದರು. ಆ ರಾಜು ಚೇತಿ ಕ್ರಿಂದ ಪಣಿ ಚೇಸೇ ವಾಳು ಚೈಲನ್ನು ಪಣ್ಣಲ್ಲಿ ಈ ಬಾನಿಸಲಗ ವಚನ ವಾಳು ಚೇಸ್ತು. ಆ ಅರಸನ ಕೆಳಗೆ ಇರುವಂತವರು ಮಾಡಲಾರದಂತ ಕೆಲಸಗಳನ್ನು ಈ ಗುಲಾಮರಾಗಿ ಕರೆದುಕೊಂಡು ಬಂದಂತವರು ಮಾಡುತ್ತಿದ್ದರು. ಸ್ವದೇಶಸ್ಥರು ಚೈಲನ್ನು ಪಣಿ ಬಾನಿಸಲು ಚೇಸೇವಾಳು. ಅಂದ್ರೆ ಸ್ವದೇಶಸ್ಥರು ಮಾಡಲಾರದಂತ ಕೆಲಸವನ್ನು ಗುಲಾಮರು ಮಾಡುತ್ತಿದ್ದರು. ರಾಜುಗಾರಿಕೆ ವಾಳಂತೆ ಮಹಾ ಸಂತೋಷಂಗ ಉಳಿದಿದೆ. ಯಾಕಂದ್ರೆ ಅರಸನಿಗೆ ಅವರಂದ್ರೆ ಮಹಾ ಸಂತೋಷವಿರುತ್ತಿತ್ತು. ಸ್ವದೇಶಸ್ಥರು ವಾಳ ಮೇಲೆ ಪಗಬಾಚಾರು. ಯಾಕಂದ್ರೆ ಸ್ವದೇಶದವರು ಅವರ ಮೇಲೆ ಸಿಟ್ಟಿಗೆದ್ದರು. ವಾಳನ್ನು ಏ ವಿಧಮ ಚೇತನೆಯನ್ನ ಸಂಪಾಲಿ ನಾಶನ ಚೇಯಾಲಿ ರಾಜು ದಗ್ಗರಿಗೆ ರಾಣಿ ಕೂಡ ಚೇಯಾಲನ್ನು ಅವಳ ಪ್ರಯತ್ನಗಳು ಚೇಸಾರು. ಅವರನ್ನು ಯಾವ ರೀತಿಯಾದರೂ ಸರಿಯೇ ಅರಸನ ಬಳಿಗೆ ಅವರನ್ನು ಇಲ್ಲದಂತೆ ಮಾಡಬೇಕು, ಆತರ ಅವರನ್ನು ಓಡಿಸಬೇಕೆಂಬುದಾಗಿ ಅವರು ಹಗೆತನ ಅವರಲ್ಲಿ ಸಿಟ್ಟು ಉಂಟಾಯಿತು. ವಾಳ ಮೇದ ನೇರಾಲು ಏದೈನಾ ಕನಿಪೆಟ್ಟಿ ರಾಜುಗಾರಿಗೆ ಚೆಪ್ಪಿ ವಾಳನ್ನು ಉದ್ಯೋಗ ಭ್ರಷ್ಟನು ಚೇಯಾಲನ್ನು ಪ್ರಯತ್ನ ಚೇಸಾರು. ಅವರಲ್ಲಿ ಯಾವುದಾದರೂ ಒಂದು ತಪ್ಪನ್ನು ಕಂಡಿಡಿದು ಅವರ ಕೆಲಸದಿಂದ ಅವರನ್ನು ತೆಗೆಸಬೇಕೆಂಬುದಾಗಿ ಅರಸನ ಬಳಿ ಅವರು ಆಲೋಚನೆ ಹೇಳುತ್ತಿದ್ದರು. ಕಾನಿ ವಾಳಕ್ಕೆ ಚಾತ ಕಾಲಿದು, ಆದರೆ ಅವರ ಕೈಯಲ್ಲಿ ಅದು ಆಗಲಿಲ್ಲ. ತರ್ವಾತ ಒಕ
మాస్టర్ ప్లాన్ వేశారు. అనంతరం ఒక మాస్టర్ ప్లాన్ అన్న వారు ఆకిదరు. ఆ ప్లాన్ ఏంటంటే, ఆ ఒక ప్లాన్ ఏనందరి, ఎవరిని ఒక్క నెల రోజులు ప్రార్థన కాని పూజ గాని నమస్కారాలు గాని భజనలు గాని నమాజులు గాని చేయకూడదని ఒక ఆగ్నియోమని రాజుగారిని బతినాడుకున్నారు. యారే ఆగలి, ఒందు తింగళ కాల భజనగలాగలి పూజగలాగలి నమాజుగలాగలి యావదు సహ మాడబారది ఎంబంత ఆజ్ఞయను అరసనింద వరుసగా ప్రయత్న పడి దేశస్థులందరూ రాజా నిన్ను మాత్రమే ఆరాధించాలి, దేశస్థులెల్లరూ సహా ఏళ్ళిదరు అరసనే నిన్నను మాత్ర అవరు పూజిస్తేకెంబదా కేళ్ళు. దేవుడు లాంటి వాడివి, నేను దేవరంతవను, నీలో దేవుడు నివసిస్తున్నాడు, నిన్నల్లి దేవరు వాసిస్తుతానే, నీలో దేవుడు లేకపోతే రాజ్యాలు పరిపాలించలేవు, నిన్నల్లి దేవరు ఇల్లది తెలియ రాజ్యాలను ఆళ్విక మాడలాయి, నీ చేతి కింద పరిపాలించబడే వాళ్ళందరూ నిన్ను దేవుడుగా అంగీకరించాలి, నిన్న కై కలిగి కెలస మాడవారు ఎల్లరూ నిన్నను దేవరాగి అంగీకరించబేకు, నీ నామాన్ని స్మరించాలి, నిన్న నామవన్ను స్మరిస్తూ ఆరాధించాలి, నిన్నను ఆరాధి ఒక ఆజ్ఞ నువ్వు జారీ చేయాలని రాజుగారికి చెప్పి అంత ఒక ఆజ్ఞయను హోడిస్తేకెంబదాగి అరసనిగా ఏలిదరు. నేను చెప్తున్న మాటలను బట్టి రాజుగారు నిజమే నేనే దేవుడిని అని అనుకున్నాను. అవరు ఏళ్ళతిరువంత మాతగలను కేళిద అరసను, హౌదు ఇది నిజమే నాను దేవుడు ఎంబదాగి నేను సిద్ధను. అలాగే ఒక ఆజ్ఞ జారీ అయింది, ఆకే ఏముందో ఆజ్ఞయ వరడిసల్పట్టితు దేశమంతా ప్రకటించబడిపోయింది, దేశమెల్లవు సాదు ప్రకటిస్తూ భజనలు ఆగిపోయినాయి, భజనగలు నింతో అయితు నమాజులు ఆగిపోయాయి, నింతో అయితు ప్రతి చోట పూజలు పురస్కారాలు దైవ భక్తులంతా ఆపేశారు, దేవుని భక్తులతో ఆపేశారు, ప్రతి ఒందు స్థలదల్లి పూజ పునస్కారగలను ఎల్లవను సహా దేశదల్లి బిట్టు బిట్టు రాజు ఆజ్ఞని మీరినట్లయితే సింహాల బోనులో వేయబడతాడు, రాచిన ఆజ్ఞయను మీరుదాదరే సింహాల బోనులో ఆకితిద్దరు. భయంకరమైన శిక్ష, అదే భయంకరవాద శిక్ష. అందరూ రాజాజ్ఞకి అలాగే శిరస వహించారు, ఎల్లరూ సార్ రాజిన ఆజ్ఞగే హాగే తలయను పాకిదరు. అయితే ఒక వ్యక్తి మాత్రం, ఆదరి ఒందు వ్యక్తి మాత్ర ఉదయ సంధ్యలు రోజుకు 3 పూట్ల, ఆదరి ప్రతి దివసాస 3 వత్తు తాను ఆరాధించే దేవుణ్ణి ఆరాధిస్తూనే వచ్చు, తాను ఆరాధన మాడవ దేవరన్ను ఆరాధిస్తూతలే పొందరు. రహస్యముగా కాదు, రహస్యమాగి అల్ల, బహిరంగముగా ఆయన ఆరాధనలు చేస్తూ వచ్చాడు, బహిరంగమాగే అతను ఆరాధన మాడుతా బందను. ఈ సంగతి రాజుకు తెలిసింది, ఈ వందు సంగతి అరసనిగా తెలియదు, రాజు ఎదుట ఈ వ్యక్తిని నిలబెట్టారు, ఈ వ్యక్తిని రాజన ఎదురినల్ని నిలిచినారు. దానియేలు నేను ఇలా ఆజ్ఞించి సంగతి నీకు తెలుసా? నాని ఈ రీతి ఆజ్ఞ కొట్టిన సంగతి నేను గొత్తిలవు. అయ్యా నాకు తెలుసు, అయ్యా నాకు గొత్తుంటూ మరి రాజాజ్ఞ మించి మీరితే సింహాల బోనులో వేయబడతాను తెలుసు. రాజాజ్ఞను నేను మీరు దాదరే సింహాల బోనీలో ఆకలి పడితే గొత్తులు నాకు తెలుసు. అవును నాకే గొత్తు. మరి ఇక మీద నువ్వు ఆ ప్రార్థన ఆపేసే, ఇన్ని మీద నేను ప్రార్థన నిల్లుసుడు. నీవంటే నాకు చాలా ఇష్టం, నేనంతా నన్ను బహళ ఇస్తా. నా యొక్క సన్నిధిలో నువ్వు జ్ఞానం గలవాడివి, నన్న సన్నిధానదల్లి నేను జ్ఞానం ఉళ్ళవను, నా మాట విను, నన్న మాటను చేరు, అందరూ బోన్ను వేసేస్తారు, ఇవరెల్లరూ నన్ను బోన్ను లాచుతుని ప్రార్థన మాను, ప్రార్థన బిట్టుబిడు. రాజా రాజా నీవంటే నాకు చాలా గౌరవం, నేనందరే నన్ను బహళ గౌరవ, కానీ ఆదరే మిమ్మల్ని నేను శ్వాస పీల్చుకోవద్దంటే నువ్వు ఆపగలవా? నిమ్మను నాను ఉసిరాటం ఆడబెట్టిందో నిన్ను నిలుస్తుతీయా? శ్వాస నిశ్వాసం ఆపమంటే నువ్వు ఆపగలవా? ఆపదే నువ్వు చనిపోతావు కదా. గాలి అని తెగుకోలేదు, నేను నిలిసేదని నిలిస్తే వందువేళ నిలుస్తే నేను సాయుదిలవు. శ్వాస నిశ్వాసం ఎలాగో, శ్వాస నిశ్వాసం ఎలాగే నా జీవితంలో అలాగే, ప్రార్థనే నన్న జీవనదల్లి హాగే, కనుక నేను ప్రార్థన ఆపలేను, ఆదరింద నాను ప్రార్థన నిలసలారే. ఇలా మాట్లాడుతూ ఉన్నప్పుడే ఈ రీతి ఆగి మాతనాడు తిరువాగి రాజు ఆజ్ఞను ధిక్కరించాలని తెలిసి రాజన ఆజ్ఞయను ధిక్కరించదెంబలాగి తెలుగు రాను వాళ్ళు అతను ఈడ్చుకుని వెళ్ళిపోయారు, సైనికులు అతనన్ను ఎడుకొండి హోదరు. చిన్నగా ఆ సింహాల గుహ మూతు తీసి తలుపు తీసి
దాంట్లో వేసేసారు. నేను మెల్లగే ఆ సింహగలిరువంత ఆ ఒందు గుహెల్లి ఆతను మెల్లగే బిసాచిదారు. అప్పటికే చాలా రోజుల నుంచి అవి పస్తు ఉన్నాయి. ఆగలే ఆవు ఎస్తో తినగదా అశ్వినింద ఇద్దవు. ఆ ఆకలితో ఉన్న వాటికి ఈ మనిషిని వేసేశారు. ఈ అందరే అశ్వినింద ఇరువంత సింహగలిగే ఈ వ్యక్తి అని ఆకిదరు. మూత వేసి రాజు దగ్గరకు వచ్చారు. అందరే ఆ గుహకి ముచ్చి రాజున బలిగే బందరు. రాజు ముఖములో సంతోషం పోయింది. రాజున ముఖదల్లి సంతోషం ఒరటి పోయితు. ఆ రోజు ఆయన స్నానం చేయలేదు. ఆ దిన అతను స్నానం ఆడలేదు. భోజనము చేయలేదు. భోజనము ఊటవన్ను మాడలేల. సంగీత నాదాలను నాట్యాలను ఆపివేశాడు. సంగీత నాట్యాలను ఎల్లవన్ను సార్ నిల్లిసిదను. నెమ్మదిగా ఒకదారు కూర్చుని ఆలోచిస్తున్నాడు. నెమ్మది ఆగి ఒందు స్థలదల్లి కూర్చుకొండు ఆలోచిస్తున్న హృదయంలో దుఃఖం మీద దుఃఖం వచ్చేస్తుంది. తన హృదయదల్లి దుఃఖద మేళ దుఃఖము పరుతలేదు. రాజాజ్ఞ నెరవేరింది. రాజిన ఆజ్ఞయు నెరవేరుతుంది. ఏమి చేయలేనన్నట్టుగా నిస్సహాయకుడుగా కూర్చున్నాడు. ఈగ నేను మాడలారేమదాగి నిస్సహాయకనాగి కూర్చుతానే. ఆయన్ని అతనను రాత్రి మగలు గమనించే వాళ్ళు దేహ సంరక్షకులు ఉన్నారు. అందరే ఆతన దేహవన్ను సంరక్షిస్తున్నారు. బాడీ గార్డ్స్ ఇద్దారే. వాళ్ళు అంటారు, అవరేళ్తారే, రాజా రాజనే ఎందరినో మీరు శిక్షించారు. ఎస్టో జనరన్ను నువ్వు శిక్షిసిది. ఎందరినో అగ్నిలో వేశారు. ఎస్టో జనరన్ను బెంచీల్లో ఆకిద్దీరి. ఎందరినో సింహాల గుహలో వేశారు. ఎస్టో జనరన్ను సింహాల గుహలో. ఎప్పుడు మీరు చింతపడినట్లు నేను చూడలేదు. ఇస్తర వరకు నేను ఎందు యావత్తు చింత మాడిద హాగె నావు నోడలేదు. ఎప్పుడు మీరు సంతోషంగా లేనట్లు నేను కళ్ళారో చూడలేదు. ఎందుకు యావత్తు నేను సంతోషది ఇల్లదిరువనాగి నావు నోడలేల. ఈ రోజు ఇంకా బాధపడుతున్నారు. జాతకాగి ఈ దిన నేను బాధపడుతుయా. ఆ సచివాడు బానిస. ఆ సత్తంతో ఆ వ్యక్తి ఆకలి పట్టంత వ్యక్తి యారు? అతను ఒక గులామను. మన దేశస్థులు కాదు. నమ్మ దేశస్థన అల్ల. నిన్ను దేవుడిగా అంగీకరించక నిన్ను మరొక దేవుణ్ణి ఆరాధించు. నిన్ను దేవరున్నాగి అతను అంగీకరిసే ఇన్నందు దేవరున్నావని ఆజ్ఞను అతిక్రమించిన వాడు. నిన్న ఆజ్ఞయను తిరస్కరిసిదవను. దేశమంతా సంతోషిస్తుంటే మీరు నీకు దుఃఖంగా ఉన్నారు. నీ దేశం ఎల్లవూ సహా సంతోషదిన ఇరువాగా ఈ దిన నిన్ను దుఃఖదల్లి తీయా. రాజుగారు ఏమీ మాట్లాడలేదు. అరసను ఏను మాట్లాడలేదు. ఆ రాత్రి అంతా నిద్రపోలేదు. ఆ రాత్రి అల్లా నిద్రమాడలేదు. తెల్లవారుజామున లేచి సింహాల గుహ వైపు ప్రయాణం చేస్తారు. వెలగిన చావ ఎత్తు సింహగల గుహ బలి పడుతుందానే. ఆయన వెళుతుంటే ఆయన వెంట అందరూ బయలుదేరారు. రాజ సంరక్షక దేహం అతను ఓడువాగ రాజ సంరక్షకులు ఎల్లరూ సహ ఆతనను హింపాలిసిదరు. ఆయన ఎవరు ఏమీ అడగలేదు. ఆతనను యారు ఏమి ఎందుకు కేళలేదు. రాజుగారు ఎక్కడికైనా అడిగే ధైర్యం ఎవరికి లేదు. రాజ అరసరే నేను ఎల్లి హోగుతూ ఎంబద కేళువంత ధైర్యం యారిగిల్ల. సింహాల గుహ దగ్గరికి వెళ్ళిపోయిన తర్వాత సింహగల గుహద బలిగే హోదనంతర ఒక అతను ధైర్యం చేసుకుని అతను ధైర్యవన్ను తెలియదుకోండు. అయ్యా అయ్యా ఇక్కడికి మీరు ఎందుకు వచ్చినారు? ఇల్లుకి నీ వ్యాతకాకి బందిరి. రాజుగారు సమాధానం చెప్తున్నాడు. అరసను సమాధానం అని వెళుతుందానే. నేనా నానా ఈ ధాన్యాల్ని పలకరిద్దామని ఈ ధాన్యాల నన్ను మాట్లాడిసేకెందు చపలు గొడవలు గట్టిగా ఎల్లారు చపాళ నోడి గట్టియాగి ఎందుకు వస్తున్నాడు రాజు? యాతకాగి అరసన పరుతుందానే. సచ్చిన వారు రక్తం చూసేదాన్ని కాదు. అందరే సత్తంతా వ్యక్తి రక్తమని నోడువుదకల్లా. సచ్చిన వాడి బట్టలు చిరిగిన బట్టలు చూసేది కాదు. సత్తంతా ఉన్న హరిది ఓద బట్టగలను నోడువుదకల్లా. తిన్నటువంటి వారి ఎలుకలు చూసేదాన్ని కాదు. సింహగలు తిన్నంత వ్యక్తి ఎలుపుగలను నోడువుదకల్లా. ఆ సింహాలకు వాళ్ళని పలకరించేందుకు వస్తున్నారు. సింహద గుహలో ఇరువంత వ్యక్తి అన్ను మాట్లాడుతున్నాడు. ఎప్పుడైతే రాజుగారు ఈ మాట అన్నాడో, యావాగ ఈ అరసని మాటను ఎలిగినో వీళ్ళందరూ ఒక్కసారి నవ్వబోయారు. వీళ్ళెల్లరూ సాగు నవ్వాలని అనుకున్నారు. నా నగు బెక్కింపలాగా అందుకోండి. నవ్వు వచ్చింది. ఆవరికి నగు బంతు. నవ్వు వస్తే వీళ్ళు ఉద్యోగాలు పోతాయి. అందరే ఇవరు నక్కరే ఇవరి కెలసమని కలుదుకొడతారు. కానీ నవ్వకుండా బిగబట్టుకున్నారు. ఆదరే ఇవరు నగలారదే అతను ఆగే ఇరుదుకుంటారు. నిన్న సాయంత్రం వేసిన వాడిని ఈ రోజు పలకరిస్తాడంట. పలకరింపు అందరే నిన్నే సాయంకాల ఆకిరువంత వ్యక్తి అన్నో ఈ దిన ఏమో మాట్లాడతారంటే మాట్లాడతారంటే ఏనంత ఏం మాట్లాడతారో తెలియన. ఏనంది మాట్లాడతాను ఈ వ్యక్తి? వాడు ప్రాణంతో ఉండేగా మాట్లాడేది. అవును ప్రాణదిందరు ఇద్దరల్లో అతను సింహాలు వాళ్ళు ప్రాణంతో వదులుతాయా? సింహగలు అతనన్ను ప్రాణదింద బిడుతావు. ఏయ్ ఏయ్
తలుపు తీరా. బాగలను తగి తలుపు తీశారు. బాగలను తెరదరు. లోపల చూసేది అగుహేవాళ్ళకి బాగ్య నోడిదరు. అంతా చీకటిగా ఉంది. ఎల్ల కత్తలే ఆగిదే. ఇంకా సూర్యోదయం కాల చీకటి ఇంకా చీకటి ఉందనే ఉంది. ఇన్ను సూర్యోదయం ఆగలిలా ఇన్న కత్తలే ఆగే ఇదే. ఏ దానియేలు, ఏ దానియేలు, నిత్యము నీవు ఆరాధిస్తున్న నీ దేవుడు నిన్ను సింహాల బోనులో కాపాడాడు. నిత్యము నేను ఆరాధిస్తున్నంత నిన్న దేవుడు నిన్ను కాపాడిదను. ఆ సింహాల గుహలో చూసి రాజుగారు అడుగుతున్నాడు. ఆ సింహద గుహ వెళ్ళి ఇరువంత ఆ దానియేలు నన్ను నోడి అరసని కెళుతుంది. సింహాలు కనబడలేదు, దానియేలు కనబడలేదు. సింహగలు కాణతిల్లా, దానియేలను కాణతేయిల్లా. దానియేలు నోడలిల్లా, ఆ దానియేలను కాణతా అతని కాణసలు పడలిల్లా. కత్తల కత్తలు ఉన్నాయి, కత్తలు బహాళ కత్తలే ఆగిదే. ఏమి కనబట్టలేదు అక్కడ, ఏను కాణుతుల. ఈయన మాట్లాడుతున్నాడు, ఇతను మాట్లాడుతున్నారు. మరుక్షణం తక్షణమే ఆ సింహాల గుహలో నుంచి ఒక శబ్దం వస్తుంది. ఆ సింహగల గుహ ఒళగిన ఒక శబ్దం కేళిసల్పడింది. చిరకాలము నేను జీవించుకోగా, చిరకాలము నేను జీవించుకో. రాజు ఆశ్చర్యపడలేదు గాని అరసను ఆశ్చర్యపడలిల్లా. రాజుతో ఉన్న వాళ్ళు ఆశ్చర్యపడిపోయారు. అరసనందుకే ఇరువవరు ఆశ్చర్యపడ్డారు. అరేరే అరేరే, సింహాలుండే బోన్లో ఈయన వేశారా, సింహాలు లేని బోన్లో వేశారా? సింహగలు ఇరువంతా బోనినోళ్ళకి ఇవ్వన గుహేవాళ్ళకి ఆకిదరా, అథవా సింహగలు ఇల్లదిరువ గుహేవాళ్ళకి ఆకిదరా? దీని లోపల చూస్తే లేని కనబట్టలేదు. ఇద్దరు వాళ్ళకి నోడు దాకా ఏను కాణుతిల్ల. అసలు సింహాలు దీంట్లో ఉన్నాయా లేవా? నిజమాగులు సింహగలు ఇతరులు ఇద్దావో ఇల్లవో? ఆ ధాన్యాలను మాట్లాడుతున్నారేమిటి? ఆ ధాన్యాలను మాట్లాడు తిరుగుదు ఏను. మరికొన్ని క్షణాల్లో కెలు క్షణగలల్లియే సూర్యోదయం కలిగింది. సింహాలు కనబడుతున్నాయి, వీడు కనబడుతున్నాడు. సూర్యోదయం సూర్యను ఉదయిసిదను, సింహగలు కానసత్తివే, దానియేలును సహా కాణుతిద్దాను. వాళ్ళు ఒకరి ముఖం ఒకరు చూసుకుంటారు, అవరు ఒప్పొబ్బరు ముఖం అవరు నోడుకొల్తిద్దారు. ఏనాయితు ఏనాయితు, ఏం జరిగింది, ఏం నడీయుతు? అరే సింహాలు నోరు మూసుకున్నా ఏమిటి? అరే సింహగలు బాయి ముచ్చుకోడితే వల్ల ఏడు మాట్లాడుతున్నారు ఏమిటి? ఈతను మాట్లాడుతాను నేను. అంతలో దానియేలు మరొక మాట చెప్తున్నా. ఆ కూడలే దానియేలును మత్తందు మాత్రం ఏళ్తానే. రాజా రాజనే, నా దేవుని దృష్టికి, నన్న దేవర దృష్టికి నేను నిర్దోషిని గనుక, నాను నిర్దోషి ఆగి ఇరువుదరింద దేవుడు దేవదూతలను పంపి, దేవరు తన్న దూతలను కలిసి కట్టి బాయిగలను కట్టి నన్ను విడుదల చేశాడు. అతను పిడిచిన నేను నాను నా దేవుని దృష్టికి, నన్న దేవర దృష్టికి. నీ అన్నారు చూడండి, ఇప్పుడు ఇదిగా నీ వెళ్ళరు నోడ్రి. నిత్యం నీవు అన్నావు కదా, నీవు నేను ఏడిదిరలా, నీవు నిత్యము ఆరాధిస్తున్న నీ దేవుడు అన్నదే. నేను నిత్యము నాను ఆరాధిస్తున్న దేవుడు ఎంపదా ఏలిది అలా? ఆ దేవుడు, ఆ దేవుడు, ఆ దేవుని కళ్ళకి, ఆ దేవుడి కన్ను కలిగే నేను నిర్దోషి, నాను నిర్దోషి. ఆయన నన్ను చూశాడు, అతను నన్ను నోడిదను. ఆయన కళ్ళున్నాయి, అతనికి కన్ను కలివే. నేను ఆరాధిస్తున్న దేవుని కళ్ళున్నాయి, నాను ఆరాధిస్తున్న దేవుడికి కన్ను కలుగుంటూ ఆయన నన్ను చూశాడు, అతను నన్ను నోడిదరు. నా అంతరంగాన్ని పరీక్షించాడు, అంతరంగవన్ను పరీక్షిసిదరు. నా జీవితాన్ని గమనించాడు, నా జీవితవన్ను గమనిసిదరు. ఆయన దృష్టికి నేను నిర్దోషినైనందువల్ల, ఆతన దృష్టికే నాను నిర్దోషి ఆగిరువుదిరింద నేను
నిన్ను కాపాడబడ్డాను, నాను కాపాడల్పట్టాను. నా ప్రేమైన సహోదరులారా, నన్న ప్రియవాద సహోదరు అడిగిన ప్రశ్నలో ఉన్న ఆంతర్యం ఏంటి? ఆంధ్రే రాజును కేలిరువంత ప్రశ్న ఒడిగిరువంత ఆన్సర్ ఏను? ఆ రాజుని అందరూ కలిసి ఏమన్నా తెలుసు, మీరే దేవుడు అన్నారు. ఆ అరసనన్ను ఎల్లా జనరు ఏం ఏళిదారంటే నేనే దేవునిమ్మదా ఏళిదరు. అతను యుద్ధాలు చేసుకుంటున్నాడు, అతను యుద్ధగలను మారుతున్నాడు, దేశాలను చేయిస్తున్నాడు, దేశగలను చేయిస్తున్నాడు, మనుషులు చంపుతున్నాడు, మనుషులను సాయిస్తున్నాడు, నరుకుతున్నాడు, తడియుతున్నాడు, భయంకరమైన శాపాలు తెచ్చి పెట్టుకుంటున్నాడు, భయంకరవాద శాపగలను తగిదికొల్తున్నాడు. భార్య ఉంది, భార్య ఉంది, ఎండ తీదే, ఉపపత్నులు ఉన్నారు, పట్టికలు ఉంటూ ఇంకా చాలా మంది సన్యాసులంతా ఉన్నారు. ఎంతో జన సన్యాసిగా ఎల్లరూ సాయి, ఇంతమంది నీచమైన, ఇంతమందితో నీచమైన బ్రతుకు బతుకుతుంటే అతని వీళ్ళు గద్దమ్మలు దేవుడు అన్న. ఇంత ఒందు జీవనదల్లి జీవిస్తున్నంత వ్యక్తి అన్న అవరు నోడి నేను దేవరు ఎంబలాగి ఏళ్ళు. దేశమంతా ఆరాధించాలన్నారు, దేశం ఎల్లవూ నిన్ను ఆరాధించబెక్కింబలాగి ఏళ్ళు. ఎందుకంటే అతని దగ్గర డబ్బులు తిందామని భజన గాళ్ళు భజన చేశారు. యాకందరే అతని బలి హణ ఇరుదరింద తినబెక్కింబలాగి భజన భజన మాడిదరు. నేనే దేవుణ్ణి అనుకుని ఆజ్ఞ జారీ చేశాడు. అరసను నానే దేవరింబలాగి ఆజ్ఞయన్ను వరడిసిదను. ఆ నెబుకద్నేజర్ దానియేలు దగ్గరకు వచ్చి దానియేలన బలికి బంధు, నీవు నిత్యము ఆరాధిస్తున్న నీ దేవుడు అంటున్నాడు. నేను నిత్యము ఆరాధిస్తున్న నిన్న దేవుడు అంటే అర్థం ఏమిటి? అందరే అర్థమేను? నేను రక్త పిశాచిని, నాను రక్త పిశాచియు, స్వార్థపరుణ్ణి, స్వార్థపరను, పదవి వ్యామోహం గలవాణ్ణి, అధికార దాహ ఉళ్ళవను, కామక్రోధ మద మత్సగలు గలవాణ్ణి, కామక్రోధ మద మత్సగలు ఉల్లాతను. ఈ పనికిమాలను నన్ను దేవుడు అంటున్నారు గాని ఈ కెలసక్క భారదవరు నన్ను దేవరు ఎంబలాగి ఏళుతున్నారే. నీవు ఆరాధిస్తున్న నీ దేవుడు, నేను ఆరాధిస్తున్న నిన్న దేవుడు కాపాడుతాడని తెలిసే ఇప్పుడు వచ్చి పలకరిస్తున్నాను. నిన్ను కాపాడుతానే ఎంబలాగి నన్ను తిడిదే నిన్ను నన్ను మాట్లాడు. దగ్గర పని చేస్తున్నప్పుడు అరసన బలికి కెలస మాడుతిరువాగా ఏదైనా ఒక పని అబ్బాయికి చెబుతాడు. యాబదాదరు ముందు కెలస వంద ఈ ఉడుగని గెలుతుంటారు. అలాగే నేను పరిగెత్తుకుంటూ వెళ్ళి మోకరించి ప్రార్థన చేసుకుంటాడు. హాగే ఎంబదాగి హోగి మొణకాలూరి ప్రార్థించుకొడుతుంటారు. ప్రార్థనతోనే వెళతాడు, ప్రార్థన ఎందుకనే ఒరుడుతానే ఆ కార్యక్రమాన్ని జయముగా చేసుకుంటాడు. ఆ ఒంది కార్యక్రమం జయవాగి అతన్ని మాడు. ప్రార్థనతోనే వచ్చి రాజా ప్రార్థన మీరు చెప్పిన పని చేసేసాను అంటాడు. ప్రార్థన ఎందుకనే బంధు అరసనే నేను ఏడిరువంత కెలసవన్ను నన్ను మాడితే ఎంబదాగి వెళ్తాను. అదే పనిని చాలా మందిని పంపించే ఉంటాడు ముందు రోజు గారు. అదే కెలసకాగి అనేకరను ముంచితవాగి కలిసి ఇరుతానే. వాళ్ళెవరికి చేత కాలేదు, ఎవరిగూ సాధు సాధ్యవాగలేదు. ఈ దానియేలుకే ఎందుకు వీలైంది? యాకే ఈ దానియేలునికి మాత్రం సాధ్యవాయితు? వీడు ఎప్పుడు ప్రార్థన చేసుకుంటేనే వెళ్తాడు, ప్రార్థన చేసుకుంటేనే వస్తాడు. ఈతను యావాగలు ప్రార్థన మాడుతానే ఓగుతానే, ప్రార్థన మాడుతానే పరుస్తాడు. తిరిగి భయంకరమైనటువంటి రక్త పిచాచి నోటితో ఒప్పుకుంటున్నాడు. నీవు నిత్యము ఆరాధిస్తుంటావురా నీ దేవుణ్ణి, నేను చూశానురా ఆ దేవుడు నిన్ను కాపాడే ఉంటాడురా అని సింహాల భూమిలో ఉన్న వాళ్ళని పలకరిస్తాడు. ఈ రీతి ఆగి తెలియదంత వ్యక్తి, ఇంత ఉంది వ్యక్తి, నిన్న దేవుడు నిన్ను కాపాడిరుతాని ఎందు తెలియదవనాగి దానియేలునందుకు అరసన. ఈ సన్యాసులంతా నన్ను దేవుడు అంటారు ఏమిటి? ఈ సన్యాసిగలెల్లరూ సార్ నన్ను దేవరంతారు ఏనో? ఎవరిని ప్రార్థన చేయకూడదు, నన్నే చేయమంటారు ఏమిటి? వీళ్ళంతా ఎవరన్ను ప్రార్థన మాడబారదు, నన్ననే ప్రార్థిస్తే ఏళ్తారో ఏనో? ఎవరెవరు ఎక్కడెక్కడ ఏం చేస్తారో నేను చూడగలనా? యారు ఏమేం మాడతారు నన్ను నోడుతీనా? అయితే దానియేలు అంటున్నాడు, అతరే దానియేలను ఎడుతుందని, అయ్యా రాజా, అయ్యా రాసనే, నేను నిత్యము ఆరాధిస్తున్న నా దేవుడు నన్ను చూశాడు. నేను నిత్యము ఆరాధిస్తువా నన్న దేవుడు నన్ను నోడిదను. నన్ను చూడగలిగిన దేవుడైనా నన్ను నోడు ఆతను నన్న దేవుడు. నా దోషమును గమనించగలిగిన వాడు నన్న దోషమును గమనిస్తూ ఆతను నేను నిర్దోషిని గుర్తించాడు. నాను నిర్దోషి ఎంబదాగి ఆతను గుర్తించదను. దేవదూతల్ని పంపాడు, దేవదూతలను కలిసిదను. తలుపు తీశారా? ఆ పాగిలను తెగదరా? నన్ను కట్టి వేయబోతున్నారా? ఓ నన్ను కట్టి అదరలో వాకితీరా? నాకంటే ముందు దేవదూతలు దిగారు, ననగిన ముంచిత వాకి దేవదూతలు ఇళ్ళిదారు. హల్లెలూయా! దిగి క్షణాలలో వాకి నోళ్ళని కట్టిపోయి, ఓ ఇళ్ళదు క్షణగళల్ని సింహగల పాయన్ని కట్టిదరు. నేను ఆ తర్వాత దిగా, అనంతర నాను ఒలగేళిదను. సింహాలన్నీ నోరు చెట్టుకున్నా చూస్తాను, సింహగడెల్లవుసా పాయితరు ఆ
ಎಂಬುದಾಗಿ ನೋಡುತ್ತಿವೆ. ದಕರಿಗೆ ರಾವಟ್ಲೇದು, ಹತ್ತಿರಕ್ಕೆ ಬರುತ್ತಾ ಇಲ್ಲ, ಕಾಲು ಎತ್ತಲೇದು, ಕಾಲುಗಳನ್ನು ಮೇಲಕ್ಕೆ ಎತ್ತಿಲ್ಲ, ಆಟಲೇದು, ಆ ಎಂಬುದಾಗಿ ಹೇಳುತ್ತಿಲ್ಲೇದು, ಈ ಎಂಬುದಾಗಿ ಹೇಳುತ್ತಿಲ್ಲ, ಎಂಬುದಾಗಿ ಹೇಳುತ್ತಿವೆ. ರಾತ್ರಿ ನೀನು ದುಪ್ಪಟ್ಟು ತೆಚ್ಚಿಕೊಲ್ಲ, ರಾತ್ರಿ ನಾನು ದುಪ್ಪಟ್ಟಿಯನ್ನು ರಗ್ಗನ್ನು ತೆಗೆದುಕೊಂಡು ಬಂದಿಲ್ಲ, ಕೊಂಚ ಚಳಿ ಚಳಿಗಾವು ನಿನ್ನೆ ಬಹಳ ಚಳಿ ಚಳಿಯಾಗಿ ಮಾಡ್ಕೊಂಡಿಲ್ಲ. ಏಯ್ ಕೆಳಗಡೆ ಮಲ್ಕೊಳ್ರಿ, ಪಡ್ಕೊಂಡು ಮಲ್ಕೊಂಡು ಆ ಯೂನಿಫಾರ್ಮ್ ಲೋ ಪಡ್ಕೊಂಡು ಮೆತ್ತಗ ಪಡ್ಕೊಂಡು ಯೂನಿಫಾರ್ಮ್ ಅಲ್ಲಿ ಮಲ್ಕೊಂಡು ಆಗಿ ಮೆತ್ತ ಇಪ್ಪುಡೇನು ತಿಳಿಸ್ತುಂಟೆ. ಈಗೆಲ್ಲ ನಾನು ಎದ್ದರೆ ನೀನು ಕರೀತಿರುವಾಗ ಸಿಂಹಗಳು ಇಪ್ಪುಡೇನು ನೇಸ್ಕೂರ್ತುಂದೇ, ಸಿಂಹಗಳು ಎಲ್ಲವೂ ಸಹ ಈಗೆಲ್ಲ ಎದ್ದು ಕೂತ್ಕೊಂಡಿವೆ. ಇದು ನನ್ನ ಏನು ವಿಷಯ ಲೇವು, ಹಲಲುಯ ಇವು ಏನು ನನ್ನ ಹಲಲುಯ ಬೈಬಿಲ್ಲೋ ಮರೊಕ ಮಾತು ಮೀಕು ಗುರ್ತು ಚೇಸ್ತಾನೆ. ಬೈಬಿಲ್ ಸತ್ಯವೇದದಲ್ಲಿ ಇನ್ನೊಂದು ಮಾತನ್ನು ನಾನು ನಿಮಗೆ ಗುರುತು ಮಾಡುತ್ತೇನೆ. ಅದೇಮಂತೇ, ಅದೇನೆಂದರೆ ಗರ್ಜಿಂಚು ಸಿಂಹಂ ವಲೆ ಸಾತಾನುಡು ಎವರ್ನಿ ಮೃಂಗುದನಾನು ವೆತುಕುತ್ತೂ ತಿರುಗುತ್ತಾಡು. ಗರ್ಜಿಸುವ ಸಿಂಹೋದಪಾದಿಯಲ್ಲಿ ಯಾರನ್ನು ನುಂಗಲಿ ಎಂಬುದಾಗಿ ಸೈತಾನನು ಅವನು ನೋಡುತ್ತಾ ಇದ್ದಾನೆ, ವೆತುಕುತ್ತಾ ತಿರುಗುತ್ತಾ ಅವನು ಹುಡುಕುತ್ತಾ ತಿರುಗುತ್ತಿದ್ದಾನೆ. ವಾಡಿ ಪಡಿಕೆ ಕಡೆ ವಚ್ಚಿನಾಡು, ಅವನು ಆಗಲೇ ಇಲ್ಲಿ ಬಂದಿದ್ದಾನೆ, ಅವನು ಹುಡುಕುತ್ತಾ ತಿರುಗುತ್ತಾನೆ, ಅವನು ಹುಡುಕುತ್ತಾ ಹಾಗೆ ತಿರುಗುತ್ತಿದ್ದಾನೆ. ಇಕ್ಕಳ ಅವನು ಹುಡುಕುತ್ತಾ ತಿರುಗುತ್ತಾನೆ, ಇಲ್ಲಿ ಸಹ ಅವನು ಹುಡುಕುತ್ತಾ ತಿರುಗಾಡುತ್ತಿದ್ದಾನೆ. ನೀನೇಮಂತಾನಂತೆ ವಾಣ್ಣಿ, ನಾನೇನಂದು ಹೇಳ್ತೀನಿ ಅಂದ್ರೆ ಅವನನ್ನು ಒರೇ ಸಾಧಾನಿಗ, ಓಯ್ ಸೈತಾನನೇ, ಹುಡುಕುತ್ತಾ ತಿರಕಪೋತೇ ಎತಕ್ಕತಾ ತಿರಕಪೋತೇ ಇಂತ ಮಂದಿ ವಚ್ಚಿನಾರು ಕದಾ ಎವಳ ಮಿನ್ನ ನಾವು ಅವ್ರ ಮೀದ ಪಡಕಪೋಯವಾ. ನೀನು ಈ ರೀತಿಯಾಗಿ ಹುಡುಕುತ್ತಾ ತಿರುವುದಕ್ಕಿಂತ ಇಲ್ಲಿಷ್ಟು ಜನ ಬಂದಿದ್ರಲ್ಲ, ಯಾರ ಮೇಲಾದ್ರೂ ಒಬ್ಬರ ಮೇಲೆ ಬೀಳಬಾರ್ದ? ಏನ್ರ ನೀನು ಎದ್ಕೇದ ಇಕ್ಕಡ, ಏನ ನೀನು ಇಲ್ಲಿ ಹುಡುಕೋದು? ಎವರ ಮಿನ್ನ ಬೇಡ, ಯಾರ ಮೇಲಾದ್ರೂ ಬೀಳು. ವಾಡೇ ಮಾತಾಡು, ಅವನೇನ್ ಹೇಳ್ತಾನೆ? ಯೇಸನ್ನ ಯೇಸನ್ನ, ನೀನು ಹುಡುಕುತ್ತಾ ತಿರುಗಿದ್ರೆ ಎವರು ಕೊರಕೋಗಾದಕ್ಕೆ ಎಲ್ರಿಗೋ ತಿಳಿಸ? ನಾನು ಯಾರನ್ನು ಹುಡುಕುತ್ತಿದ್ದೀನಿ ಗೊತ್ತು? ಎವರಲ್ಲೋ ದೋಷಮುಂಟದೋ ವಾಣ್ಣಿ ಬೆದಕುತ್ತಿಲ್ಲ. ಯಾರಲ್ಲಿ ದೋಷವು ಪಾಪವಿದೋ ಅವನನ್ನು ಹುಡುಕುತ್ತಿದ್ದೇನೆ. ಅಂಬರ ಮೇಲೆ ಬಳ್ಳೇನು? ಎಲ್ಲರ ಮೇಲೆ ನಾನು ಬೀಳುವುದಿಲ್ಲ. ಎವರು ಜೋಬಿನಲ್ಲಿ ಬೀಡಿ ಸಿಗರೇಟ್ ಉಂಟ, ಯಾರ ಮೇಲೆ ಮಾಡ್ತಾ? ಯಾರ ಮೇಲೆ, ಯಾರ ಜೋಬಿನಲ್ಲಿ ಬೀಡಿ ಸಿಗರೇಟ್ಗಳಿದ್ದಾವೋ ಅವನ ಮೇಲೆ ಬೀಳುತ್ತೇನೆ. ಎವರು ತಾನು ಬೋತೋಡೋ ಅವನ ಮೇಲೆ ಮಾಡ್ತಾ? ಯಾರು ಕುಡುಕನ ಅವನ ಮೇಲೆ ನಾನು ಬೀಳುತ್ತೇನೆ. ಎವರು ವ್ಯಭಿಚಾರನ ಅವನ ಮೇಲೆ ಮಾಡ್ತಾ? ಯಾರು ವ್ಯಭಿಚಾರಿಗಳು ಅವರ ಮೇಲೆ ನಾನು ಬೀಳುತ್ತೇನೆ. ಎವರು ಪಾಡ್ಕಾಟ ಆಡುತ್ತಾರೋ ಅವನ ಮೇಲೆ ಮಾಡ್ತಾ? ಯಾರು ಇಸ್ಪೇಟ್ ಆಡುತ್ತಾರೋ ಅವ್ರ ಮೇಲೆ ಬೀಳುತ್ತೇನೆ. ಎವರು ಚೀಕಟ್ಗಳು ತಿರುಗುತ್ತಾ ಸಿನಿಮಾ ಚುಟ್ಟು ತಿರುಗುತ್ತಾರೆ ಅವನ ಮೇಲೆ ಮಾಡುತ್ತಾ? ಯಾರು ಕತ್ತಲೆಯೊಳಗೆ ತಿರುಗುತ್ತಾ ಸಿನಿಮಾಗಳನ್ನು ನೋಡುತ್ತಾರೋ ಅವ್ರ ಮೇಲೆ ಬೀಳುತ್ತೇನೆ. ನೀನು ಅಂದರ ಮೇಲೆ ಬಾಳ್ನು, ನಾನು ಎಲ್ಲರ ಮೇಲೆ ಬೀಳುವುದಿಲ್ಲ. ನೀನು ಪಡಲೇನು? ನಾನು ಬೀಳಲಾರೇನು. ಎವರಲ್ಲ ದೋಷವುಂದು? ಯಾರಲ್ಲಿ ದೋಷವು ಉಂಟು ಅವರ ಮೇಲೆ ಬರುತ್ತಾ? ಅವರ ಮೇಲೆ ಬೀಳುತ್ತೇನೆ. ನಿರ್ದೋಷನಿಗೆ ದಗ್ಗರಕ್ಕೆ ರಾಲೇನು, ನಿರ್ದೋಷಿಗಳ ಬಳಿಗೆ ನಾನು ಬರಲಾರೆನು. ಮೀ ಕಂಟೇ ಮುಂದೆ ವಾಡೊಚ್ಚಾಡು ಇಕ್ಕಡಿಕೆ. ಆ ನಿಮಗಿನ್ನ ಮುಂಚಿತವಾಗಿ ಅವನು ಇಲ್ಲಿಗೆ ಬಂದನು. ಅಬ್ಬೋ ಈ ರೋಜು ಭಕ್ತರಂತ ಇಕ್ಕಡಿಕೆ ವಸ್ತಾರು. ಅಬ್ಬೋ ಈ ದಿನ ಭಕ್ತರೆಲ್ಲರೂ ಇಲ್ಲಿ ಬರುತ್ತಾರೆ. ಈ ಭಕ್ತರು ಏಮೇಮುಂದಾನಿ ಹುಡುಕುತ್ತಾ ಸ್ವಲ್ಪ ನೋಡಬೇಕು. ಈ ಭಕ್ತರಲ್ಲಿ ಏನೇನಿದೆ ಹುಡುಕುತ್ತಾ ಅವರಲ್ಲಿ ಏನಿದೆ ನೋಡಬೇಕು ಸ್ವಲ್ಪ. ಏ ನೋಡಬೇಕು ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ನೋಡಬೇಕು. ಭಕ್ತರೆಲ್ಲ ಇಲ್ಲಿ ಬಂದಿದ್ದಾರಲ್ಲ, ಭಕ್ತರೆಲ್ಲರೂ ಇಲ್ಲಿಗೆ ಬಂದಿದ್ದಾರೆ, ಸ್ವಲ್ಪ ನೋಡಬೇಕು, ಸ್ವಲ್ಪ ಅವರಲ್ಲಿ ನೋಡಬೇಕು. ವಾಡು ವೆತುಕುತ್ತಾ ತಿರುಗುತ್ತಾನೆ. ಅವನು ಆ ರೀತಿಯಾಗಿ ಗರ್ಜಿಸುತ್ತಾ ತಿರುಗುತ್ತಾ ಇದ್ದಾನೆ. ಮರಿ ಎವಡು ಮೇಲೆ ಬರ್ತಾಳೋ ನಾವು ತಿಳಿಯಿರಿ. ಅವನು ಯಾರ ಮೇಲೆ ಬೀಳುತ್ತಾನೋ ನನಗೆ ಗೊತ್ತಿಲ್ಲ. ಅವರು ಪಡೆಯದವರನ್ನ ಪಡೆಯದೇ ಅವರ ಮೇಲಿಂದ ವಾಡೇ ಚೆಪ್ತಾನು. ಅಂದ್ರೆ ಅವನು ಯಾರ ಮೇಲೆ ಬೀಳುತ್ತಾನೋ ಅದು ಅವನೇ ಹೇಳುತ್ತಿದ್ದಾನೆ. ದಾನಿಯಲು ದಾನಿಯಲು ಸಿಂಹಗಳ ಗೋಹಳನ್ನು ಚೆಪ್ತಾನು. ದಾನಿಯಲನ್ನು ಸಿಂಹಗಳ ಗೋಹಳದೊಳಗಿಂದ ಹೇಳುತ್ತಿದ್ದಾನೆ. ನೀನು ನಿರ್ದೋಷಿ ಕನುಕ, ನಾನು ನಿರ್ದೋಷಿ ಆಗಿರುವುದರಿಂದ ಈ ಸಿಂಹ ನಾ ಮೇಲೆ ಪಡಲಿದ್ದು, ನಾ ಈ ಸಿಂಹಗಳು ನನ್ನ ಮೇಲೆ ಬೀಳಲಿಲ್ಲ. ಆಮೆನ್ ಆಮೆನ್ ಆಮೆನ್. ದೋಷಗಳು ಉನ್ನವಾಳ ಮೇಲೆ ತಪ್ಪನಿಸರಿಗೇ ವಾಡು ಪೊಡುತ್ತಾಡು, ಅದು ವಾಸ್ತವಮೇ. ದೋಷಗಳು ಇರುವವರ ಮೇಲೆ ಅವನು ಬೀಳ್ತಾನೆ, ಬೀಳ್ತಾನೆ ಅವನು ತಪ್ಪದೆ. ದೋಷಗಳು ಎಲ್ಲ ವಸ್ತೇ ಅಂದ್ರೆ ದೋಷಗಳು ಯಾವ ರೀತಿ ಅವನು ನಮ್ಮಲ್ಲಿ ಉಂಟಾಗ್ತವೆ? ನೀ ಕಣ್ಣುಲ್ಲ ಚೂಪುಲ್ಲ ನಿಂಚು ದೋಷ ವಚ್ಚಿಸ್ತ, ನಿನ್ನ ಕಣ್ಣಿನೊಳಗೆ ಅಂದ್ರೆ ನೋಟದಿಂದ ದೋಷವು ಬರುತ್ತದೆ. ಬಾಯಿ ಮಾತುಗಳ ಮಾತುಗಳು ವರ ದೋಷಗಳು ವಚ್ಚಿಸ್ತ, ನಿನ್ನ ಬಾಯಿಯ ಮಾತುಗಳಿಂದ ದೋಷಗಳು ಹೊರಡುತ್ತವೆ. ನೀ ತಲೆ ಚಿಂತನ ತಲಂಪಲ ದ್ವಾರ
ದೋಷಗಳು ಬರ್ತವೆ. ನಿನ್ನ ತಲೆಯಲ್ಲಿ ಇರುವ ಆಲೋಚನೆಗಳಿಂದ ದೋಷಗಳು ಬರುತ್ತವೆ. ನೀ ಪ್ರವರ್ತನೆ ಬಟ್ಟಿ ನೀವು ದೋಷವಾಗುತ್ತೋ, ನಿನ್ನ ಪ್ರವರ್ತನೆಗಳನ್ನು ಕುರಿತು ನೀನು ದೋಷಿ ಆಗುತ್ತೆ. ಏ ದೋಷವು ನೀನು ಉನ್ನ, ಯಾವುದೇ ಒಂದು ಅಪರಾಧವು ನಿನ್ನಲ್ಲಿ ಇದ್ದರೂ, ಏ ಅಪವಿತ್ರತೆ ದೋಷವನ್ನ, ಯಾವ ಅಪವಿತ್ರತೆ ದೋಷವು ನಿನ್ನಲ್ಲಿ ಇದ್ದರೂ, ವಾಡು ಪರಪಾಟು ನಿನ್ನ ಬಿಚ್ಚುಬಿಟ್ಟು ಪೋಡು. ಅವನು ನಿಜ ಯಾವ ಕಾರಣಕ್ಕೂ ನಿನ್ನನ್ನು ಬಿಟ್ಟು ಹೋಗ, ನೀವು ರಾಗದನ್ನ ನೀ ಇಂಟಿಗೆ ವಸ್ತಾಡು. ನೀನು ಬರಬೇಡ ಎಂದ್ರು ಸೈತಾನ ನಿನ್ನ ಮನೆಗೆ ಬರುತ್ತಾನೆ. ಪಡ್ಕೋದ್ರನ್ನ ನೀ ಇಂಟ್ಲೋ ಪಡ್ಕೊಂತಾಡು. ನೀನು ಮಲಗಬೇಡ ಕಣ ನನ್ನ ಮನೆಯಲ್ಲಿ ಅಂದ್ರೆ ಅವನು ಮಲಗುತ್ತಾನೆ. ವಾಡು ಪೊಳ್ಳು ಚಾಸ್ತಾನೆ ಉಂಟಾಡು. ಅವನ ಕೆಲಸಗಳನ್ನು ಅವನು ಮಾಡುತ್ತಲೇ ಇರುತ್ತಾನೆ. ಅಯ್ಯ ಆಪರ ಬಾಬನ್ನ ವಾಡು ಆಪಡು. ಅಯ್ಯ ನಿಲ್ಸಪ್ಪ ಬಾಬು ಎಂದ್ರೆ ಕೇಳಿದ್ರು ಅವನು ನಿಲ್ಲಿಸುವುದಿಲ್ಲ. ರೇ ರೇ ಮಾ ಇಂಟಿಗೆ ಕೋಚವ್ರ. ಏ ಯಾಕೋ ನಮ್ಮ ಮನೆಗೆ ಬಂದೆ? ನೀವು ಸಿನಿಮಾ ಸುಡ್ತಿರ್ತಾರಲ್ಲ ಅದಕ್ಕೆ. ನೀನು ಸಿನಿಮಾಗಳ ಬಗ್ಗೆ ಸುತ್ತಾಡ್ತಿಲ್ಲ ಅದಕ್ಕೆ ನಾನು ಬಂದೆ. ಬಳಿಕಮಾಲ ಪುಸ್ತಕಾಲು ಚದುತ್ತವೆ. ನೀನು ಕೆಲಸಕ್ಕೆ ಬಳಿಕಮಾಲ ಪುಸ್ತಕಾಲು ನೀವು ಕೊಂಪಲ ಉಳ್ಳ ಅಂದ್ಕೊಚ್ಚಲೆ. ನೀನು ಕೆಲಸಕ್ಕೆ ಬಾರದಂತ ಪುಸ್ತಕಗಳನ್ನು ಓಡ್ತಿಯಲ್ಲ ಅವು ನಿನ್ನ ಕೊಂಪೆಯೊಳಗಿದೆ ಅಲ್ಲ ಅದಕ್ಕೆ ನಾನು ಬರುತ್ತೇನೆ. ಪಗಲಂತ ಭಕ್ತುಳ್ಳಾಗೊಂಡವ್ ರಾತ್ರಿ ಐತಿ ಬ್ರ್ಯಾಂದಿದಾಗಿ ಪಡ್ಕೊಟ್ಟವೆ. ಹಗಲೆಲ್ಲ ಬಹಳ ಭಕ್ತಿಪರನಾಗಿರುತ್ತೀಯ, ರಾತ್ರಿ ಆದ್ರೆ ಬ್ರ್ಯಾಂಡಿ ಕುಡಿದು ಮಲಗ್ಕೊಳ್ತಿಲ್ಲ ಅದಕ್ಕೆ ಬರುತ್ತೇನೆ. ಕೊಂಪಂತ ಶಾಪಂ, ನಿನ್ನ ಕೊಂಪೆಯಲ್ಲ ಎಲ್ಲವೂ ಶಾಪ. ವಾಡು ಎಪ್ಪಡೂ ಬರ್ತಾಡು. ಅವನು ಯಾವಾಗ ಹೆಜ್ಜೆ ಇಡುತ್ತಾನೋ, ಭಾರ್ಯ ಭರ್ತಲ ಮಧ್ಯದಲ್ಲಿ ಗೊಡವ ಬರ್ತಾಡು, ಗಂಡ ಹೆಂಡತಿಯರ ಮಧ್ಯದಲ್ಲಿ ಜಗಳ ಶುರುವಾಗುತ್ತದೆ. ಕಾರಣವೇ ಇಲ್ಲ, ಕಾರಣವೇ ಇಲ್ಲ. ಜಗಳಕ್ಕೆ ಕಾರಣ ಏನು? ಜಗಳಕ್ಕೆ ಕಾರಣವು ಏನು? ನಮಗ್ ಗೊತ್ತಿಲ್ರಿ. ನಮಗ್ ಗೊತ್ತಿಲ್ರಿ. ಮತ್ತೆ ಏನು ಜಗಳ ಮಾಡ್ತೀರಿ ನೀವು? ಯಾತಕ್ಕೆ ನೀವು ಜಗಳ ಆಡುತ್ತಿದ್ದೀರಿ ನೀವು? ಅದೇ ನಮಗ್ ಗೊತ್ತಿಲ್ರಪ್ಪ. ಅದೇ ನಮಗ್ ಗೊತ್ತಿಲ್ರಪ್ಪ. ನೋಡಿ ನೋಡಿ, ಕೊಲ್ಲಿ ಕೊಂಪಲ್ಲ ಕೊಲ್ಲಿ ಎಲ್ಲ ಕೊಡ್ತಾನೆ. ಕೆಲವು ಮನೆಗಳಲ್ಲಿ ಅವನು ಬರ್ತಿದ್ದಾನೆ. ಕಾರಣ ಯಾಕೆಲ್ಲ ಕೊಡ, ಕಾರಣಗಳಿಲ್ಲದಂತ ಜಗಳಗಳು ಹುಟ್ಟಿಸ್ತಾನೆ. ಈ ಮನುಷ್ಯ ಆರ್ದ ಮಾತಾಡ್ದ ಆಡು, ಈ ಮನುಷ್ಯ ಈಕೆ ಅವನೊಂದಿಗೆ ಮಾತನಾಡುದಿಲ್ಲ, ಅವನು ಈಕೆಯೊಂದಿಗೆ ಮಾತನಾಡುದಿಲ್ಲ. 15 ರೋಜು ದಾಟಿಪೋಯಿಂದು, 15 ದಿವಸಗಳು ಕಳೆಯಿತು. ಪಿಲ್ಲಲು ವೆಚ್ಚಲು ಹೇಳಿಪೋಯಾರು. ಆದ್ರೆ ಮಕ್ಕಳು ಇಷ್ಟ ಬಂದಂತೆ ನಡೆದುಕೊಂಡರು. ಆಮೇಲೆ ಮನಿದ್ರಿಗೆ ಎಂದು ಗೊಡವೆ ಚಿಲ್ಲರು ಅಡುಗುತ್ತಾರೆ ಹೇಳಿದ್ದರು. ಅಂದ್ರೆ ಗಂಡ ಹೇಳ್ತಾರೆ, ನಮ್ಮಿಬ್ಬರಿಗೆ ಯಾಕೆ ರೀ ಜಗಳ ಬಂತು? 15 ರೋಜು ಮನಿದ್ರು ಎಂದಿಗೂ ಮಾತಾಡಿಕೊಂಡಿದ್ರು. 5 ದಿನಗಳಿಂದ ನಾವು ಯಾತಕ್ಕಾಗಿ ಮಾತನಾಡಿಕೊಳ್ಳಿಲ್ಲ. ಅದೇ ಗೊತ್ತಿಲ್ಲ ನನಗೆ. ಅದೇ ನನಗೆ ಗೊತ್ತಿಲ್ಲ. ಕಾರಣವೇ ಇಲ್ಲ, ಕಾರಣವೇ ಇಲ್ಲ. ಆ ಕಾರಣವೇಂಟು ನಾವು ತಿಳಿಸು, ವಾಡು ವಚ್ಚಿ. ಆ ಕಾರಣವೇನು? ನನಗ್ ಗೊತ್ತು, ಅವನು ನಿನ್ನ ಮನೆಗೆ ಬಂದ. ನನಗೆ ಚೆನ್ನಾಗಿ ಗೊತ್ತಿರಪ್ಪ. ನನಗೆ ಚೆನ್ನಾಗಿ ಗೊತ್ತಿರಪ್ಪ. ಅವನು ಬಂದಿದ್ದಾನೆ ನಿಮ್ಮ ಮನೆಗೆ. ಅವನು ನಿಮ್ಮ ಮನೆಗೆ ಬಂದಿರುವುದು ನನಗೆ ಚೆನ್ನಾಗಿ ಗೊತ್ತು. ಅವನೋಡ ಕೆಲಸ ಅದು, ಅವನ ಕೆಲಸ. ವಾಡು ನೀ ಜೀವಿತದಲ್ಲೋ ಪೆಟಿಷನ್ ಕೊಡುವ. ಓ, ಅವನು ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ಇಟ್ಟನು ಕೋಳಾಟ ಜಗಳ. ಸರಿ, ಒಂದ್ಸಲ ಒಕ್ಕ 12-13 ಸಂವತ್ಸರಾಲ ಪಿಲ್ಲ ಆಡಪಿಲ್ಲ ಮಧ್ಯರಾತ್ರಿ 2 ಗಂಟೆ ನಿದ್ರೆಲ್ಲೋಂಚಿ ಲೇಸಿ, ಅಮ್ಮ ನಾಳೆ ಬೆಳಿಗ್ಗೆ, ಅಮ್ಮ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ವಾಳ ಅಮ್ಮ. ಒಂದ್ಸಲ 13 ವರ್ಷದ ಹುಡುಗಿ ಮಧ್ಯರಾತ್ರಿಯಲ್ಲಿ ಎದ್ದು, ಅಮ್ಮ ನನಗೆ ಮದುವೆ ಮಾಡು, ಮದುವೆ ಮಾಡು ಎಂಬುದಾಗಿ ತಾಯಿ. ಈಗ ಮದುವೆ ಮಾಡು, ಈಗಲೇ ಮದುವೆ ಮಾಡು. ತೆಲ್ಲವಾರೆ ಸರಿಗೆ ಪೆಳ್ ಚಾಸ್ತಾವಲ್ಲೇನ? ಬೆಳಗಾಗುವುದ್ರೊಳಗೆ ಆಗಿ ನನಗೆ ಮದುವೆ ಮಾಡುತ್ತೀರಿ? ಇಲ್ಲೋ ನೀ ವಿಷಯ ಶಾಸ್ತ್ರ, ನಾನು ವಿಷಯವನ್ನು ಕುಡಿದು ಸಾಯುತ್ತೇನೆ. ಬೆಳಗಾಗುವುದ್ರೊಳಗೆ ಮದುವೆ ಮಾಡು. ರಾತ್ರಿ 2 ಗಂಟೆಗೆ ಲೇಸಿಂದಿ, ಈಗ ಪೆಳ್ಳಿ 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 ಅಂತಲ್ಲ. ಅಪ್ಪಿಲ್ಲ, ರಾತ್ರಿ 2 ಗಂಟೆಗೆ ಎದ್ದಳು ಆ ಹುಡುಗಿ, ಮದುವೆ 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 ಅಂತ ಹೇಳುತ್ತಿದ್ದಾಳೆ. ಅಪ್ಪಿಲ್ಲ ಮಾತಾಡಿ ಮಾತು ತಲ್ಲಿಗೆ ಅರ್ಧಂಗಲ್ಲ. ಆ ಮಗು ಮಾತನಾಡುವಂತ ಮಾತುಗಳು ತಾಯಿಗೆ ಅರ್ಥವಾಗುತ್ತಿಲ್ಲ. ಇಪ್ಪಡು ಅಂಶನೇ ನೀ ಕಟ್ಟು ಪೆಳ್ಳಿ ಚೇಸಿದ್ದೆ, ನೀ ವಯಸ್ಸು ಅಂತ 13 ಹೇಳು. ಏನು ಏನಮ್ಮ, ಈಗ ಮೈನರ್ ಬಾಲಿಕ, ಈಗ ನೀನು ಚಿಕ್ಕವಳಾಗಿದ್ದೆ, ಇನ್ನು ನಿನಗೆ 13 ವರ್ಷಗಳು, ನೀ ಹೇಗೆ ಮದುವೆ ಮಾಡಲಿ ಎಂಬುದಾಗಿ ಕೇಳಿದಳು ತಾಯಿ. ಜಾಸ್ತಿ ಅಮ್ಮ, ಅವ್ರು 3 ಸಂವತ್ಸರ ಇಪ್ಪಳಿ. ಇಲ್ಲಮ್ಮ, 3-4 ವರ್ಷ ಮದುವೆ ಮಾಡ್ತೀಯ ಅಂದ್ರೆ ಇಲ್ಲ ಇಲ್ಲ, ಈಗಲೇ ಮಾಡು. ಪೆಳ್ಳು ಕೊಡುಗೆ ಎಕ್ಕಂತಾವ್ ಇಪ್ಪಳು. ಈಗ ಮದುವೆ ಹುಡುಗನನ್ನು ಮೊದಲೇ ಮದುವೆ ಹುಡುಗನನ್ನು ಎಲ್ಲಿಗೆ ತರಬೇಕೀಗ? ಆಕೆಯೇ ಅರ್ಥಂಗಲ್ಲ, ಆಕೆಗೆ ಏನು ಅರ್ಥವಾಗಲಿಲ್ಲ. ಆ ತಾಯಿ ಪಡ್ಕೊಂಡು ಬರ್ತಾ ಕಡ, ಅಲ್ಲಿ ಕುಡಿದು ಚೆನ್ನಾಗಿ ಗಂಡನ ಮಲಿಕೊಂಡಿದ್ದಾನೆ. ಅಯ್ಯ ಅಯ್ಯೋ ಅಯ್ಯವ್ರೆ,
ಸ್ವಲ್ಪ ಎದ್ದಬ್ಬಾ ಯಜಮಾನ್ರೆ, ಸ್ವಲ್ಪ ಲೇ ಎದ್ದೋಳೆ ಎದ್ದೋಳ ಮೇಲೆ ಎಂಬುದಾಗಿ ಎದ್ದಾನೆ. ನೀ ಕೂತರ ಕಂಡ ಪೆಳಿ ಅಯ್ಯ ಪೊದ್ದಿನ ಕೆಲವರಕ್ಕೆ ಮುಂದಂತೆ ಜಯ್ಯ ಮಗಳಿಗಂತೆ ಮದುವೆ ಮಾಡಪ್ಪ ಬೆಳಗಾಗಿದ್ರೊಳಗಾಗಿ ಅಂತ ಹೇಳಿ ಕೇಳಿದ್ರು. ಮಾಕೇನು ಅರ್ಥ ಆಗ್ಲಿಲ್ಲ, ಈಗ ನಿದ್ರಲ್ಲಿ ಲೇಜಿ ಪೆಳಿಗೆ ಪೆಳಿಗೆ ನೋಡಿ ಕೊಡ ಜಾಸ್ತಿ ಬಾಬು. ಅಯ್ಯೋ ನನಗೇನು ಅರ್ಥ ಆಗ್ತಿಲ್ಲಪ್ಪ ಬಾಬು, ಮದುವೆ ಮಾಡು ಮದುವೆ ಮಾಡು ಎಂಬುದಾಗಿ ಒಂದೇ ಗೋಳಾಟ ಮಾಡ್ತಿದ್ದಾಳೆ. ಆ ತಾಗ್ಬೋದು ಲೇಷಿ ಆ ಕುಡುಕ ಆಡಿಕೆ ಮಾಡ್ದಂಗ ಅಲ್ಲ, ಆ ಕುಡುಕನ ಎದ್ದಿದ್ದಾನೆ ಅವನಿಗೂ ಏನು ಅರ್ಥವಾಗಲಿಲ್ಲ. ಪ್ರಸ ಪ್ರಸ ನಾಲ್ಕೇಸ್ತು ಪಡ್ಕೊಂಡೆ ಇಬ್ಬರಿಗೆ ಎರಡು ಎರಡು ಬಾರಿಸಿದ್ರೆ ಆ ಕಡೆ ಕಡೆ ಕೆನೆಗೆ ಮಲಕು ಎಂಬುದಾಗಿ. ಈಗ ಮಂತ್ರಾಲು ಜೇಸಿ ತಂತ್ರಾಲು ಜೇಸಿ ತಾಯ್ತಲು ಕಟ್ಟಿಸಿ ಆ ದರ್ಗಾಲು ಸುಟ್ಟಿ ತಿಪ್ಪಿ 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 ಗುಂಜುಳ್ಳು ಬೆಟ್ಟಿಚ್ಚಿ ಚಂಪಲು ವಾಯಿಂಚುಕೊಂಡು ಇನ್ನೀ ಜೇಸಿ ಎಂತ ಜೇಸಿನಾ ಆ ಪಿಲ್ಲಕ್ಕೆ ಆರೋಗ್ಯವೂ ರಾಲ. ಅಂದ್ರೆ ಆಕೆಗೆ ಎಷ್ಟೆಷ್ಟು ಏನೇನೋ ಮಾಡಿ ಮಂತ್ರ ತಂತ್ರಗಳನ್ನು ಮಾಡಿ ಯಾವ ರೀತಿ ಈ ರೀತಿಯಾಗಿ ಎಲ್ಲ ಮಾಡಿದರೂ ಸಹ ಆಕೆಗೆ ಯಾಕೆ ಯಾವುದು ಸಹ ಸಿಗಲಿಲ್ಲ. ಮದುವೆ ಮಾಡಿದ್ದೀಯಾ ಇಲ್ಲವಾ ಸರಣಿ ನೋಡಿದಿರಿ. ಆ ತರ್ವಾತ ತಿನ್ನಗ ಮಾದಳಿ ತೀಸ್ಕೊಚ್ಚಾರೆ. ಅನಂತರ ಮೆಲ್ಲನೆ ನಮ್ಮ ಬಳಿಗೆ ಕರೆದುಕೊಂಡು ಯಾರೋ ಜಪ್ಪಾರು ತೀಸ್ಕೊಚ್ಚಾರೆ. ಯಾರೋ ಹೇಳಿದ್ರಂತೆ ನಮ್ಮ ಬಳಿಗೆ ಕರ್ಕೊಂಡು ಬಂದ್ರು. ಆ ಪಿಲ್ಲಕ್ಕೆ ಪ್ರಾರ್ಥನೆ ಜಾಸ್ತಾ ಅಂತ ಕಿನ್ನ ಪಡ್ಕೊಂಡು ಆ ಮಗುವಿಗೆ ಪ್ರಾರ್ಥನೆ ಮಾಡುವಾಗ ಆಕೆ ಕೆಳಗೆ ಬಿದ್ದೋದಳು. ಹೇಯ್ ಹೇಯ್ ಯಾರು ನೀವು? ಯಾರು ನೀನು? ಹಿಂದಕ್ಕೊಚ್ಚಾವ್ ಜಾತಕ್ಕಾಗಿ ಬಂದೆ? ಎಮ್ಮ ನಿಂಗೇಶೋ ಈ ಮಗನ ಮಗಳನ್ನ ಏನ್ ಮಾಡಿದ್ಯಾ? ಏನ್ ಹೇಳ? ಏನ್ ಮಾಡಿಲ್ಲ. ಪೆಳ್ಳಿ ಪೆಳ್ಳಿ ಅಂತ ಜಪ್ಪಿ ಗ್ವಾಲ್ದೇಮನ್ನ ಮದೇ ಮದೇ ಎಂಬುದಾಗಿ ನೀನು ಜಗಳ ಮಾಡು ಎಂಬುದಾಗಿ ಹೇಳಿದೆ. ಎಷ್ಟೋ ಇಂಟ್ಲಕ್ಕೆ ಯಾವ ರೀತಿ ಬಂದೆ ನೀನ್ ಮನೆಯೊಳಗೆ? ಹಿಂದಕ್ಕೆ ಯಾತಕ್ಕೆ ಈ ಮನೆಯೊಳಗೆ ಬಂದೆ? ಹಿಂದಕ್ಕೆ ಯಾತಕ್ಕಾಗಿ ಬಂದಂದ್ರೆ ನಾನ ಅವ್ರ ತಂದೆ ಆ ಕೊಂಪ ಈ ಕೊಂಪ ತಿರುಗಿ ಆ ಅವ್ರ ಅಪ್ಪ ಆ ಕೊಂಪೆ ಈ ಕೊಂಪೆ ಮನೆಗಳಿಗೆ ಸುತ್ತಾಡಿ ಕೊಕ್ಕಲಾಗ ತಿರುಗಿ ನಾಯಿ ಅಂತ ತಿರುಗಾಡಿ ಮೊದಲ ತಾಗೆ ಮತ್ತೆ ಚೆನ್ನಾಗಿ ಕುಡಿದು ಬ್ಯಾಂಡಿ ಶೀಸ ತೀಸ್ಕೊಂಡು ವಚ್ಚಿ ರಾತ್ರಿ 1 ಗಂಟೆಗೆ ತಲುಪು ಕೊಟ್ಟಾಡು. ರಾತ್ರಿ 1 ಗಂಟೆಯಲ್ಲಿ ಅಂದ್ರೆ ಬ್ರಾಂಡಿ ಶೀಸ ಕೈಯಲ್ಲಿ ಹಿಡಿದುಕೊಂಡು ಬಂದು 1 ಗಂಟೆಗೆ ಬಾಗಿಲು ಬಡ್ದನು. ಈ ಪಿಲ್ಲ ವಚ್ಚಿ ತಲುಪು ದೀಸಿಂದೆ ಈ ಮಗಳು ಬಂದು ಬಾಗಿಲನ್ನು ತೆಗೆದಳು. ತಲುಪು ದೀಸಿದ ವೆಂಟನೇ ಬಾಗಿಲನ್ನು ತೆರೆದ ಕೂಡಲೇ ಬಹಳ ನಾನದ್ರ ವಚ್ಚಿ ನೀನು ಗೀಸ್ಲಕ್ಕೆ ವಚ್ಚ ಅವ್ರ ತಂದೆ ಜೊತೆಯಲ್ಲಿ ಬಂದಂತ ನಾನು ಇವಳೊಳಗೆ ಒಕ್ಕೊಂಡೆ. ಆ ತಾಗಬೋತಾಡು ಅಟ್ಟು ಬಾಯಿ ಪಾಡ್ಕೊಂಡು ಈ ಪಲ್ಲಂಗ್ ಐತೆ ಆ ಕುಳಿಕನು ಅಲ್ಲೋಗಿ ಮಲಕುಕೊಂಡನು. ನಾನು ಈ ಹುಡುಗನ ಎಬ್ಬಿಸಿದನು. ಆ ಕುಟುಂಬವಂತ ಶಾಪಂಗ ಮಾರ್ಚಾಲನ್ನು ಪ್ರಯತ್ನ ಚೇ ಆ ಕುಟುಂಬವು ಎಲ್ಲವನ್ನು ಶಾಪವನ್ನಾಗಿ ಮಾರ್ಪಡಿಸಬೇಕೆಂಬುದಾಗಿ. ಮನೆಯೊಳಗೆ ಹೇಗೆ ಬಂದೆ? ಅದೇ ನಾನು ತಗೊಚ್ಚ ನಾನು ಅವ್ರ ತಂದೆ ಜೊತೆಯಲ್ಲಿ ಬಂದೆ. ಗಾಂಧಿ ಶೀರ್ಷ ಗಾಂಧಿ ಶೀರ್ಷದ ಜೊತೆಯಲ್ಲಿ ಬಂದೆ. ತಗೊಚ್ಚ ಆ ಕುಡುಕನೊಂದಿಗೆ ಬಂದೆ. ನಾ ಪ್ರಿಯಮೇನ ಸಹೋದರರನ್ನ ರೆಂಡು ಚೇತು ದಂಡಂ ಬೆಡಿ ಚೆಪ್ತಾನೆ. ನನ್ನ ಪ್ರಿಯವಾದಂತಹ ಸಹೋದರರೇ ನನ್ನ ಎರಡು ಕೈಗಳನ್ನೆತ್ತಿ ನಾನು ನಿಮಗೆ ಮುಗಿದು ಹೇಳುತ್ತೇನೆ. ನೀ ಇಂಟ್ಲೋನೈನಾ ನೀ ಜೀವಿತಂಲೋನೈನಾ ದೋಷಮು ಉನ್ನಟ್ಲೈತೇ ಅನ್ಕ್ಲೀನ್ ಸ್ಪಿರಿಟ್ಸ್ ಅಪವಿತ್ರಮೈನ ಶತ್ರು ನಿನ್ನು ನೀ ಪಿಲ್ಲಲ್ನಿ ನೀ ಕುಟುಂಬಾನ್ನಿ ವೆಂಟಾಡ್ತಾಯನ್ನ ಸಂಗತಿ ವಾಸ್ತವಂ. ನಿನ್ನಲ್ಲಾಗಲಿ ಅಥವಾ ನಿನ್ನ ಮನೆಯೊಳಗಾಗಲಿ ಅಪವಿತ್ರವಾದಂತಹ ಕಾರ್ಯಗಳು ಇರುವುದಾದರೆ ಆ ಸೈತಾನ ನಿನ್ನ ಮನೆಯನ್ನು ನಿನ್ನ ಕುಟುಂಬವನ್ನು ಎಲ್ಲವನ್ನು ಸಹ ಅವನು ಹಾಳು ಮಾಡುತ್ತಾನೆ. ಒಕ್ಕೊಕ್ಕರು ಅಪವಿತ್ರಮೈನಟುವಂತಿ ಶತ್ರು ಪಂಚೇಸಿ ಇಂಟ್ಲೋ ಸಮಾಧಾನ ಲೇಕೊಳ್ಳ ಚೇಸ್ತಾರೆ. ಒಬ್ಬೊಬ್ಬರಲ್ಲಿ ಶತ್ರು ಆ ಸೈತಾನನ ಕೆಟ್ಟ ಕಾರ್ಯಗಳನ್ನು ಮಾಡಿ ಮನೆಯಲ್ಲಿ ಸಮಾಧಾನವನ್ನು ಆರೋಗ್ಯವನ್ನು ಆರೋಗ್ಯವನ್ನು ಇಲ್ಲದಂತೆ ಮಾಡುತ್ತವೆ. ಆರ್ಥಿಕ ದರಿದ್ರತೆ ಕಲವು ಚೇಸ್ತೇ ಆರ್ಥಿಕ ದರಿದ್ರತೆಯನ್ನು ಉಂಟು ಮಾಡುತ್ತವೆ. ಈ ಕಷ್ಟಾರ್ಜಿತ ನೀವು ಅನುಭವಿಸಿಕೊಂಡ ವಡ್ಡಲಕ್ಕೆ ನೀವು ಹೋಗಿ ಯಾರಕ್ಕೋ ದೋಪಸ್ಸನ್ನು ಕೊಡ್ತಾವ್ ಅಂದ್ರೆ ನಿನ್ನ ಕಷ್ಟಾರ್ಜಿತ ನೀವು ಅನುಭವಿಸಲು ನಿನ್ನ ಕಷ್ಟಾರ್ಜಿತವನ್ನು ನೀನು ಅನುಭವಿಸಲಾರದೆ ನಿನ್ನ ಎಲ್ಲಾ ಹಣವನ್ನು ಬಡ್ಡಿಗೆ ಕಟ್ಟಿದ್ದೀಯ. ನೀವು ದರಿದ್ರತೆ ಜೀವಿಸ್ತಾವ್ ನೀನು ದರಿದ್ರತೆಯಲ್ಲಿ ನೀನು ಜೀವಿಸುತ್ತೀಯ. ನೀ ಪಿಲ್ಲಲಿಗೆ ಮಂಚ ಆಹಾರ ಪೆಟ್ಟುಕೊಳ್ಳಿ. ನಿನ್ನ ಮಕ್ಕಳಿಗೆ ಒಳ್ಳೆ ಆಹಾರವನ್ನು ಕೊಡಲಾರೆ. ನೀ ಪಿಲ್ಲಲಿಗೆ ಮಂಚು ಬಟ್ಟೆ ಕೊನಿಪೆಟ್ಟಲಿ. ನಿನ್ನ ಮಕ್ಕಳಿಗೆ ಒಳ್ಳೆ ಬಟ್ಟೆಯನ್ನು ತೆಗೆದುಕೊಡಲಾರೆ. ಮಂಚು ಇಂಟ್ಲೋ ನೆಲೆಸುವುದಕ್ಕೂ ನೀವು ಚಾತಕಾದು. ಒಳ್ಳೆ ಮನೆಯಲ್ಲಿ ವಾಸ ಮಾಡುವುದಕ್ಕೆ ನಿನಗೆ ಸಾಧ್ಯವಿಲ್ಲ. ಕಾರಣವು ದೋಷಂ ದೋಷವು ಅಪವಿತ್ರತೆ ಅಪವಿತ್ರತೆ ಪಾಪಂ ಪಾಪವು ಅಕ್ರಮಂ ಅಕ್ರಮ ಅನ್ಯಾಯಂ ಅನ್ಯಾಯವು ಲಂಚ ಬಂದುತ್ತಲೋ ಲಂಚ ತೆಗೆದುಕೊಳ್ಳುವುದು ನೀ ಜೀವಿತಲ್ಲೋ
శపించబడిన అనుభవంలోకి నువ్వు సాగిపోతావు. నిన్న జీవనదల్లి శపిస్తల్పట్టంత అనుభవకే నేను సాగి హోగు. నా ప్రియమైన సహోదరులారా, నన్న ప్రియమాదంత సహోదరరే, ఇది మత ప్రచారము కాదు. ఇది మత ప్రచారం వల్ల నీ జీవితం మార్చబడాలని చెప్పే యేసువ మాటలు, నిన్న జీవనము మార్పడబేకెంబదాగి ఏళ్ళవంత యేసువిన మాతుగలు, మతాలు మారమని ఏం చెప్పలేదు, మత మతాంతర గోళ్ళు ఎంబదాగి నవేళ్ళుతిల్ల, మనిషిని మారాలి, మనిషిని మార్పడబేకు, సమాజానికి మనుషులు మారాలి, సమాజదల్లి ఒళ్ళే రీతియాగి మనుషులు మార్పడబేకు, పవిత్రమైన సమాజము కలగాలి, పవిత్రవాగి సమాజాన్ని కట్టబేకు. నీ దోషము నుంచి నిన్ను విడిపించాలనుకుంటావు, నిన్న దోషదొలిగింద నీకు బిడుగడ బేకాదరే, నీ పాపం నుంచి విడిపించాలనుకుంటావు, పాపదింద నీకు బిడుగడ బేకాదరే, పాపము ఇల్లదవని నన్న కర్తనాద యేసుక్రీస్తు, నిర్దోషమైన వ్యక్తిని కలిగిన వాడు, నిర్దోషమైనంత వ్యక్తి ఉన్నావును, అతను క్రోధ మదమత్సరగలిల్లాతను, పాపిని క్షమించగలిగినాడు, పాపియను క్షమించవల్లాను, నిర్దోషమైన నృత్యం నీ పాపమును కలిగి శుద్ధి చేసి నిన్ను నిర్దోషిగా తీర్చగలిగిన రక్తం, నిన్ను దోషి ఆగిద్దరు నిన్ను నిర్దోషియన్నాగి మాడి అతని రక్తదింద తొలిదు నిన్ను పవిత్రవన్నాగి మాడుతా, అది నజరేయుడని యేసు రక్తం, అది నజరేయుడైన యేసు రక్తం, యేసువిన రక్తం, రక్తం అస్తవాద రక్తం, రక్తం అమూల్యవాద రక్తం, నిష్కల్మ సమైన రక్తం, నిష్కల్మషవాద రక్త, మనిషిని మనిషిగా బ్రతకమని చెప్పే రక్తం, మనిషిను మనుషునాగి బతుకులాగే సహోదరా సహోదరే, నీవు నాశనము కాకుండా, నీవు నాశన వాగద శాపాన్ని తెచ్చుకోకుండా, నీవు శాపమని తెలుసుకోలేదే, నీ పిల్లలు నీ చుట్టూ కలగవాలేటట్లు, నిమ్మ మక్కలు నిమ్మ బడి ఒళ్ళే రీతియాగి జీవిస్తుంటే, నీ జీవితం ద్వారా నీ పిల్లలు ఆశీర్వదించబడేటట్లు, నిన్న ముఖాంతర నిన్న మక్కలు ఆశీర్వదించబడవంతోషిగా మార్చబడాలని కోరుకుంటూ ఈ మాటలు చెప్తున్నాను. నేను నిర్దోషి ఆగి జీవించబేకెంబదాగి బయట ఉళ్ళవనాగి నాని మాతగలను ఏళ్తే, యేసుక్రీస్తు వ్యభిచారులను మార్చాడు, యేసు స్వామి వ్యభిచారిగలను మార్పడిచాడు, యేసుక్రీస్తు ప్రకాశగలను మార్చాడు, యేసు స్వామి ఇస్పెటాడు అవరను మార్పడిచాడు, యేసు స్వామి నర హత్యకులను మార్చాడు, యేసు స్వామి నర హత్యలను మార్పడిచాడు, యేసుక్రీస్తు బంధుపోరు దొంగలను మార్చాడు, యేసు స్వామి బండుకోరలను మార్పడిచాడు. నిన్ను మార్చుదకి ఆయన ఈ రోజు కోరుకుంటున్నాడు, ఈ దిన నిన్నను మార్పడుచుదకి ఆతను ఇష్టముల్లవన, కర్తనే నాను దోషి, ప్రభువాను పాపిని, కర్తనే నాను పాపి, ప్రభువాను కుటుంబంలోని శాపం, కర్తనే నన్న కుటుంబదలి శాప, ఆయన క్షణములో నీవు పశ్చాత్తాపడితే క్షణములో నీ దోషాన్ని తొలగించి నిన్ను నిర్దోషిగా తీర్చేందుకు ఆయన కోరుకుంటున్నాడు. నేను ఈ క్షణదల్లే పశ్చాత్తాపట్టు గోడాడు దాదర దేవర బలి ఈగల నిన్న అదరింద పిలిచి నిన్ను విముక్తి అని కొడుతాను. ఒక చెల్లి వందు తంగి వాళ్ళ అన్నయ్య కట్టుకున్న ఇల్లు నాకు చూపెట్టాలని తీసుకెళ్ళింది. అవర అన్ననవరు కట్టిరు ఆ మనయ్యను తోరుసూదకాగి నన్ను కరదుకుంటు. దొడ్డ మన అది బహాళ దొడ్డ మన, 20 లక్షల రూపాయలు ఖర్చు పెట్టి కట్టాడు, 20 లక్షలు ఖర్చు మాడి మనయ్యను కట్టిదరు. మా అన్న ఇంట్లో ప్రార్థన చేస్తారండి బాబా, అయ్యనవరే నమ్మ అన్ననవరు మనయ్యలి ప్రార్థన మాడు బన్నీంబలా కరదరు. ఆ వెళ్లేటప్పుడు చెప్పింది ఆమె, ఆకే హోగువాగా ఏళిదడు, అయ్యా అయ్యా మేము వీధి దీపాల కింద చదువుకుని పైకొచ్చామయ్యా, నావు రోడ్డున దీపగల కెళగే లైట్ కలిగి ఓది నా మేల బెన్నంత వ్యక్తిగలయ్యా, మేమంతా క్రిస్టియన్స్ అయ్యా, నావెల్ల క్రిస్టియన్స్ అయ్యా, వీధి దీపాల కింద చదువుకుని పైకొచ్చాం తండ్రి, వీధి దీపగల కెళగే ఓదుకుంటూ నావు మేలు బెన్నంతవారు తండ్రి, మా ఇంట్లో ఉన్న ముగ్గురు మంచి ఉద్యోగాలు చేసుకుని బతుకుతున్నారు, నమ్మ మనయ్యలిరువురు 3 జన ఒళ్ళే కెలసవన్ను మాడితే జీవిస్తుతారే, మా అన్న వచ్చి ప్రార్థన చేయండి బాబు, అయ్యా నమ్మ అన్ననవరు మనగే బందు ప్రార్థన మాడు బాబు, ఆ ఇంటికి వెళ్ళండి, ఆ మనగ హోదను నాను, వాళ్ళ అన్న లేడు, ఆ అన్ననవరు ఇల్ల హైదరాబాద్ లో పని, హైదరాబాద్ నల్లి కెల్స, వాళ్ళ వదిన లేదు.
లేదు. అవర అటుకే ఎవరు ఇల్ల? ఆమె ఇంకో చోట టీచర్ పని. ఆకి ఇన్నొంది స్థలదల్లి టీచర్ కెలస. ఇద్దరు పిల్లలు ఇంట్లో లేరు. ఇప్పుడు మక్కలు మన ఒళ్ళకి ఇల్ల. వాళ్ళు అక్కడక్కడ రెసిడెన్షియల్ స్కూల్ లో చదువుతున్నారు. అవరు అక్కడ ఇక్కడ హాస్టల్ స్కూల్ గడలు ఓదుతున్నారు. ఇంట్లో వాచ్ మ్యాన్ ఒకడే ఉన్నాడు, కుక్క ఒకటి ఉంది. అందరే ఆ మన ఒళ్ళకి వాచ్ మ్యాన్ ఒప్పదు, ఒక నాయి మాత్రం ఇదే. 20 లక్షల ఇంట్లో నాయి నివసిస్తుంది. 20 లక్షల మనయోళ్ళకి నాయి వాసమాడుతుంది. వాచ్మెన్ అనుభవిస్తున్నాడు. వాచ్మెన్ అనుభవిస్తుంది. ఆ ఇల్లంతా నాకు చూపిస్తుంది ఆ చెల్లి. ఆ మన ఎల్లవను ఆ తంగి నలిగే తోరుస్తా ఇద్దడు. మొట్టమొదట ఆ లివింగ్ రూమ్ లోకి వెళ్తే, ఆ మొట్టమొదటి దాకి ఆ లివింగ్ రూమ్ లోనికి హోదాగా చక్కటి పెయింటింగ్స్ అంద్రే ఆ కోణి ఒళ్ళకి ఒళ్ళే పెయింటింగ్ మాడిస్తారు. సోఫా, ఒళ్ళే సోఫా, ఆ అందమైన టీపాయ్, ఆ ఒళ్ళ అందవాద టీపాయ్, అద్దాల బీరువా, అంద్రే గాజుగలింద కూడిదంత బీరువా. అయితే విచిత్రమైన సంగతి ఏంటంటే, ఆదరే విచిత్రవాద సంగతి, అద్దాల బీరువాలో బ్రాందీ సీసాలు, ఖాళీ బ్రాందీ సీసాలు అన్ని పేర్చి పెట్టుకున్నా. అంద్రే ఆ గాజిన సెల్ఫ్ నల్లి ఎల్లా కాలీసి ప్రాంతీ సీసగా ఎల్లవూ సార్ జోడిసలు పట్టిదే. ఆ పని వాళ్ళని అడిగాను, ఆ కెలసద ఆళ్ళని కేడిదే, ఏరా మీ యజమానుడు బ్రాందీ తవ్వుతాడా? ఏనో నిమ్మ యజమానను బ్రాందీ కుడితారేనో? అవునంటే తాగతాడండి. ఉదిరి కుడితారీ? ఆ తాగితే ఆ సీసాలు ఇక్కడ ఎందుకు పెట్టుకున్నాడు రా పడేయకుండా. ఆదరే కుడివు కుడుకున్నాదరే మతే కుడిది యాకో ఇల్లు ఖాళీ బాటిల్ ఇట్టిదానే. అంటే ఇండియాలో ఉండే సీసాలు తాగడండి, బ్రాందీ సీసాలు ఫారిన్ సీసాలు తాగుతాడు. ఆ సీసాలు అందంగా ఉంటాయని పేర్చి పెట్టమన్నాడు ఆయన. ఇల్లరి ఇండియా దేశదల్లి ఇరువంతా బ్రాందీ కుడీతుల్లరి, విదేశీ బ్రాందీగలను కుడీతున్నావు. ఆ బాటిల్గలు బహళ అందవాగిరితే అదకే సెల్ఫ్ నల్లి జోడుసీమదాగి వెళ్తారు. ఇంటికి వచ్చిన వాళ్ళందరికీ తాగుబోతాడు అని తెలియ వాళ్ళందరికీ. యాకంద్రే మనేగే బరువు రెల్లరు సాయును కుడుకనేమదాకి తెలుసుకోవడమేకు. బైబిల్లో చక్కటి మాటలు, సత్యవేద్దలి ఉంది ఒళ్ళే మాటలు. పడవలసిన విషయాలలో ఈ రోజున మనిషి ఆచరిస్తున్నాడు. నాచిక పడపే కాదంత సంగతిగలల్లి మనిషిను నాచిక పడలేదు. నాచిక పడబే కాదంత నాచిక పడబే కాదు విషయగల విషయగల బగ్గె అతను అతిశయపడుతానే అతిశయపడతానే సిగ్గుపడాలి. నేను తాగుబోతుండే అందులో నాచిక పడబేకు. నాను కుడుకుని ఏకాటగాళ్ళని సిగ్గుపడాలి. ఇన్స్పెక్ట్ ఆడువని ఎంబదాగి ఆ నాచిక పడబేకు. ఇప్పుడు సిగ్గుపడలేదు, ఇక నాచిక పడుతుల్ల. ఒరే బ్రదర్, ఎల్లో బ్రదర్, నీ ఇంటికి నన్ను తీసుకొచ్చావు కదా రోజు, ఈ నిన్న మనగా ఈవత్ నన్ను కడుతుకోండి పంది ఎలా చూపించావు కదా, నిన్న ఎండతి మక్కలను తోరిసిది ఎలా. మరి ఈ మనిషి ఎవర్రా? మట్టే ఈక యారు, ఈక యారు? సెకండ్ సెకండ్ అది నవ్వుతా చెప్తాడు సెకండ్ అని. అంటే నవ్వుతా వెళ్తానే సెకండ్ అంత. అది అది పెద్దిల్లు, అది దొడ్డమనే, ఇది చిన్నమనే, ఇది చిక్కమనే చెప్పుకున్నాను. కూడా సిగ్గులేదు అడిగి అవునికి ఏడు కొడవుకు సార్ నాచిక ఇల్ల, నాచిక ఇల్ల, నాచికనే ఇల్ల. ఏనాయితు నాచిక, నాచిక ఎల్లు అవుతుంది అవునికి. అవును నాచిక ఎల్లయితు అవునికి, నాచిక ఏనాయితు. ఆడి సిగ్గు సారాయి తాగి అవన నాచిక ఎన్నో సారాయి కుడు పెడుతూ ఆడు తిరిగి కుక్కలాగా తిరిగిన పందిలాగా తిరిగిన దుర్మార్గంగా తిరిగిన ఆడికి సిగ్గు ఉండదు. అవునికి నాయి అంతే మతే హండి అంతే. అవును తిరిగి ఆడితే అవునికి నాచిక అనేది ఎరువుదిల. తాగుబోతుడు భార్యను అడిగి చూడండి, ఆ కుడికన ఎండతేని కేళ్ళు నోడ్రి. ఈ ఎదవ నాకు భర్తగా ఉన్న ఒకటి సచిన ఒకటి అంటే ఈవుని కలసకు భారతవుని ఈవుని ఇద్దరు వందే శత్రు వందే ఎంత వెళ్తాడే. తాగుబోతుడు పిల్లల్ని అడిగి చూడండి, పిల్లల్ని కుడుకన మక్కలని కేళ్ళ్రి. నువ్వు కుడుకున ఆ మక్కలన్న ఇతన్ని మా నాన్నని చెప్పుకోవాలి నాకు సిగ్గు కావాలి. ఈ దరిద్రనన్న నమ్మ తండ్రి అంతా ఏడుకొడుగుదకే నమ్మకి సంపాదిస్తాడు. ఎక్కడో పెడతాడు ఇంటికి తాడండి. ఇవును సంపాదిస్తానే మనగే తరుగుదల ఎల్లో ఇతను పిల్లలని చెప్పుకున్నారు. మేము సిగ్గుపడుతున్నాం. ఈవన మక్కలు ఇమ్మలాగి ఏడుగుదకే నాకు నాచిక పడుతుంది. నాచికనే ఇల్ల. ప్రతి పాపానికి సిగ్గుండదు. అందులో ప్రతి ఒందు పాపకే నాచికే అనవదే ఇరుదిల. ఎందుకనో తెలిసిన యాతకే గొత్తో సిగ్గు లేనివాడు లోపలకున్నాడు. ఇంట్లో మీరు పోయి కొన్ని ఇళ్లలో పోయి మీరు చూడండి. కెలవు మనగలికి హోకి నీవు ఆవిడ మనయను పరీక్షిస్తుంది. యవనస్తులైన ఆడపిల్లలు అక్కడ ఉంటారు. యవనస్తురాదంతా ఎండు మక్కలు ఇరుతారు. యవనస్తులైన మగ పిల్లలు ఉంటారు. యవనస్తురాదంతా గండు మక్కలు ఇరుతారే. ఈయన తీసుకొని తగిలిస్తాడు క్యాలెండర్ ఒకటి. ఈవను తెగిదికొండు బంధు తగిలిస్తాను మనయోళ్ళకి ఉంది క్యాలెండర్ చిత్రపటం అన్ను
మధ్యలో ఒకడు ఉంటాడు, మధ్యలో ఒకరు ఇరుతానే, ఈ పక్కన ఒక మనిషి ఉంటది, ఇక్కడ ఓ బాకే ఇరుతాడే, ఈ పక్కన ఇంకో మనిషి ఉండదు, ఇన్నది ఇన్నో బాకే ఇరుతాడే, రండ్రా బండ్రు దండం పెట్టండి, దండ నమస్కారం మాట, ఏం చెప్పలేదు, ఏమి నాచిక ఇరుగుదిల్ల, యవనస్తులని పిల్లలకి ఎన్ని మనం చూపించొచ్చా, ఈ యవనస్తులు ఆదంతా ఎన్ని మక్కలుగా ఇంత మంది చిత్రపటం అని ఇడబోదు క్యాలెండర్ ను, పెళ్లి కాని పిల్లలు కదా, మదే ఆగదీరు మక్కలు అన్ని ఎందుకు ఇక్కడ తగిలించాలి, ఇవెల్లవన్న యాకీలు తగిలిస్తారు, సినిమా బొమ్మలు తగిలిస్తారు, కురవాళ్ళు సినిమా చిత్రపటకలను తగిలిస్తారు, అర్ధ నగ్నంగా ఉంటాయి, అర్ధ నగ్నమాగి ఇరుతారు, అసహ్యంగా ఉంటాయి, అసహ్యమాగి ఇరుతావు, ఇంట్లో తిరగతానే ఉంటారు, వాళ్ళకి సిగ్గు ఉండదా, అక్కడ ఇక్కడ తిరుగాడుతారు, ఆవిడకి నాచికనదే ఇరు, నాచిక అమ్మనే వాళ్ళకి ఇల్ల, ఏనాయతప్ప అవును బంధిద్దనల్లా, అవును బంధల మనకి జిల్లాలోను బంధిద్దనల్లా, రాజకీయ ఇళ్లతో ఉన్న ఆ మనకి బంధిద్దానే, ఎప్పుడు వాళ్ళు లోపలికి వచ్చాడు, రామాగా అవును మనే వాళ్ళకి బంధను, సిగ్గులేని మనుషులుగా మారుతారు, నాచిక ఇళ్లదంతా మనిషి రాజ్యం మార్పడ్డారు, చీకట్లో బొమ్మలు పడతా ఉంటాయి, కట్టల వాళ్ళకి గొంతగలు పెళ్తా ఇస్తుంది, లైట్ వేస్తే సినిమా కనబడదు, లైట్ గల నాకిదే సినిమా కానిసవుదిల్ల, కానిసవుదిల్ల, అది కానవుదిల్ల, సినిమా చూడాలంటే లైట్లన్నీ ఆల్ఫాల, సినిమా నోడవే కాదే లైట్లు గల ఎల్లవన్న చీకట్లో కనబడే బొమ్మలు, అందరే కత్తల వాళ్ళకి కానిసలు పడతాయి గొంబెగడు, ఒకవేళ సినిమా వేసేటప్పుడు లైట్ వేసాడు అనుకో, వంది వేళే చిత్రపాట తోరుసువాగా అదే చిత్రాన్ని తోరుసువాగా లైట్ ఆకిదారు అనుకో, మర్చిపోయి వేసాడు అనుకో, మరచిపోయి లైట్ ఆకిదారు అనుకో, లైట్ గల నిలుసు, ఆడు పెద్దలో చూస్తాడు, అవును ఆగి నోరు తిరుతాను, ఆగి బట్టి సినిమా హాల్లో ఏమైంది అరుస్తున్నారు జనం అంతా, సినిమా హాల్ ఏనాయ తప్ప జనరల్ కూకుతా ఇద్దరే, లైట్ ఉందరా, లైట్ డీప్ అవుతా ఇదే, ఎందుకంటే వీళ్ళు లైట్ చీకట్లో సింగులాడే వాళ్ళు, వీళ్ళు యాకందరే ఇవరు కత్తెల ఒడగి చల్లాట ఆడువరు, చీకటిని ఇష్టపడేవాళ్ళు, ఇవరు కత్తెలను ఇష్టపడవరు, చీకటిలోనే సిగ్గులేని బొమ్మలు చూస్తూ ఉంటారు, ఒడగేనే నాచికేయులదంత చిత్రమని నోడు తిరుతారే, తల్లి కూతురు కొడుకు అందరూ అవి చూస్తూ ఉంటారు, తండ్రి మగలు మగ ఎల్లరూ అదని నోడు తిరుతారు, ఇక్కడ దుడ్డు దుడ్డు అని కొడతానే ఉంటారు, వీళ్ళు దుడ్డు అంతా ఒడితేనే ఇస్తారా, పెళ్లి అయిపోయిందని అర్థం, ఆంధ్రకి మదే అయితే మళ్ళీ పార్క్ లో డాన్స్, మత్తే తక్కువలే పార్క్ నెల డాన్స్, నిమిషాలు కింద నిమిషాలు కలవేలే, మీకంతా పెళ్లిళ్ళు అయినాయి కదండి చాలా మందికి, మిమ్మల్ని బహుళ మదిరాగి తెలరి, పెళ్లి అయిన తర్వాత పార్కు లో పోయి మీరు డాన్స్ వేసారా, యావగాదరి మదిరాది వెళ్ళి పార్క్ లలో డాన్స్ ఆకిదిరా, మాడిదిరా డాన్స్ ఆడిదిరా, ఎవరు డాన్స్ లేదు పార్క్ లో పోయి, యారు పార్క్ లలో డాన్స్ ఆడదిల్ల, అవి సిగ్గులేని మొమ్మలు, ఎవరు నాచికెళ్ళదంత గొంతగలు, సిగ్గులేని వాళ్ళు చూస్తారు, నాచికెళ్ళదవరు నోడతారే, మీరు సంసారాలు చేసేవాళ్ళు మీరే నిర్వహించండి, నువ్వు సంసారం ఆడవరు సంసారస్తులు యాకంలో నోడుతుంది, నువ్వు అయ్యా పిల్లలు ఎవరు బిడ్డలకి తీసుకెళ్ళి ఎందుకు చూపిస్తారు, యవనస్ రాదా మక్కలని యాకరదుకుంటూ కోరుస్తుంది, నాచిక అవరికి నాచిక ఇల్ల, యారికి నాచిక వాళ్ళకి లేదు వీళ్ళకి లేదు, అవరుకు ఇల్ల ఎవరికి ఇల్ల, యవనస్తులని బిడ్డలు తీసుకుని పోయి సినిమా చూపిస్తున్నారంటే వీళ్ళకి ఏమాత్రం సిగ్గుంటది ఒకసారి ఆలోచన, ఆ యవనస్ రాదంతా మక్కలని కరదుకోండి ఈ సినిమా తోరుస్తారంటే ఇవరల్ని జస్ట్ నాచిక ఇళ్ళంతా నీవే గమనాల్సింది, ఇవన్నీ చూసి ఇదల్లా నోడి యవనస్తులని పిల్లలు యవనస్తు రాదంత మక్కలు వయసుకు మించిన పనులు చేసి వయసుకు మీరిద కెలసగలను మాడి తల్లిదండ్రుల గుండెల్లో జీటల్లాగా మారిపోయారు, తండ్రి తాయిగల హృదయగలల్లి భర్జీ ఆగి మార్పట్టారు, తల్లిదండ్రుల గుండెలు కన్నీళ్ల మధ్యలో ఉన్నాయి, తండ్రి తాయిగల హృదయగలు కన్నీరి నిండా తుమ్మలు పట్టి యవనస్తుల బిడ్డలు విశ్వవిగా మారిపోతున్నారు, యవనస్తురాదంత మక్కలు ఇష్టపడినంత తల్లిదండ్రుల మాటలు వింటలేదు, తండ్రి తాయిగల మాటను కేళుతిల్ల, మాటలు వింటలేదు, హిరియర మాటను కేళుతిల్ల, విశ్వవిగా తిరిగి ఇష్టపడినంతే తిరగాడి అనవసరమైన రోగాలు తెచ్చుకొని అనవసరవాదంత రోగగలను తెగదుకొని బ్రతకడం అనవసరం అనుకొని నిన్న జీవిస్తుంది అసాధ్యం అది నెనిసి 25 సంవత్సరాలకు ముందే విషం తాగి చస్తున్నారు, 25 వర్షాలు ఇందేనే ఒడగనే విషవన్ను కుడుతూ సాగుతారు, చదువుతున్నారు ఓదుతారే, ఆ చదువులో ఉన్న సంస్కారం అర్థం కావట్లేదు, ఆ ఓదుకెళ్ళి ఇరువంత సంస్కారం వారికి అర్థమాగుతుల్ల, నాగరికత ముసుకున్న మనిషి ఈ రోజున శాపములో తేరుతున్నాడు, నాగరికత ఏమంత గొత్తిల్లదంత మనుషులు శాపదలు జీవిస్తుంది, తానే నా ప్రియమైన సహోదరు, నన్న ప్రియవాద సహోదరరే,
సింహాల గుహలో అక్కడ మాట్లాడుతున్నాడు. సింహాగల గుహ ఒలగింద ఒప్పన మాట్లాడుతున్నాడు. నేను నన్న దేవర దృష్టికి నిర్దోషి. నన్న దేవర దృష్టికి నిర్దోషి. నన్ను చూడగలిగిన దేవుని సన్నిధిలో నేను ఉన్నాను. నాను జీవముళ్ళ దేవర సన్నిధానదల్లి నా దోషములు కనుగొన్నాను. నేను ఆరాధించగలను. నాన్న దేవరు నన్ను ఆరాధిస్తున్న దేవుడు జీవముళ్ళవను. నా నింత నా దోషములు కనుగొన్నాను. నన్న దోషమును తొలివవను. పాపమును కనుగొన్నాను. పాపమును తొలివవను. పరిశుద్ధపరిచువను. ఆయన సన్నిధిలో నేను నిర్దోషిని. ఆతన సన్నిధానదల్లి నాను నిర్దోషి. సాతాను నా చుట్టూ తిరుగుతున్నాడు. సైతాను నన్న సుత్తలు తిరుగుతున్నాడు. నాలో ఏదైనా దోషం ఉందేమో వెతుకుతున్నాడు. నన్నల్లి యావదాదరూ దోషము ఇదో ఎంబలాగి ఉడుకుతున్నాడు. పొరపాటు నా దగ్గరికి రావాలన్నాను. ఆమెను ఏ స్వల్పాదరుస్తాము నన్ను బలి పరుతిల్ల. కారణము ఏను? దానియేలు ఒక నిర్దోషి. దానియేలును ఒక నిర్దోషి. ముక్కలు ముక్కలుగా సింహాల చేతులు నలగ కొట్టబడవలసిన వాడు. అందరే సింహగల బాయ్ సింహగల ఆత్ర అవను తుండు తుండాగి కత్తిరిసల్పడబాదంత వ్యక్తి సురక్షితంగా ఆ సింహాల గుహలో ఉన్నట్లుగా మనం చూస్తాం. సురక్షితవాగి ఆ సింహద గుహ ఒడగి ఇద్ద హాగి నాకు నోడుతేవి. లోకన వరద సువార్త మొదటి అధ్యాయం ఆరో వాక్యం. మొదలని అధ్యాయ ఆరనే వచన. ప్రభు యొక్క లోక సువార్త మొదటి అధ్యాయం ఆరో వాక్యం. మొదలనే అధ్యాయ ఆరనే. అవరిబ్బరు కర్తన ఎల్ల అవరిబ్బరు కర్తన ఎల్ల ఆజ్ఞగలను కర్తన ఎల్ల ఆజ్ఞగలను నియమ నిష్టెగలను కైకొండు తప్పిల్లదే నడెదుకొళ్ళుతా దేవర దృష్టియల్లి నోడప నీతివంత నోటు మాడు దేవర దృష్టియల్లి నీతివంతరాగిద్దరు. వీరిద్దరు ప్రభు యొక్క సకలమైన ఆజ్ఞల చొప్పునను న్యాయ విధుల చొప్పున నిరపరాధులుగా నడుచుకోవచ్చు దేవుని దృష్టికి గుర్తుపెట్టండి తెలుగోళ్ళు. దేవుని దృష్టికి దేవర దృష్టికే నీతివంతరాగిద్దరు. వాళ్ళిద్దరు యారు? జకరియా. జకరయను. ఎలిజబెత్. వాళ్ళిద్దరు అవరిబ్బరు ఏం చేశారు? ఏం మాడిదరు? నీజ నియమగలుగా నియమ నిష్టగలను అనుసరిసి కైకొండు నడిపించబడ్డారు. తప్పిల్లదే నడుచుకొండి. స్తోత్ర. వాళ్ళిద్దరు ఒకరినొకరు మాట్లాడుకున్నారు. ఒకరినొకరు మాట్లాడుకుంటారు. ఏమండే? ఏంటి? నువ్వు మారాలా? నేను మార్పడబేకు. నువ్వు మారావా అంటాడు ఆయన. నేను మార్పట్టియా ఎంబదాగి వెళ్తాను. ఇది నేను కూడా మారిపోతా. నాను సహా మార్పడుతుండ్రి. మన ఇద్దరు నియమ నిబంధనల ప్రకారం నియమ నిష్టగలను ఇంతవరకు జీవించలేదు. గనుక జీవించదిలిద్ద మన గర్భం కట్టబడిపోయింది. నిల్లలిల్ల సంతానము లేదు. సంతానము ఇల్ల అంతా ఉన్నాయి. ఎల్లో ఇదే. సమస్తం ఇదే. సంతానం లేదు. సంతానము ఇల్ల. కొంతమంది బాధ ఏంటి? కెలవర బాధ ఏను? పిల్లలు ఉన్నారు. మక్కలు ఇద్దారే. వాళ్ళు మా మాట వింటారు. అవరు నమ్మాతగలని కేళ్తిల్ల. ఏనంతా? ఏనెందు? వాళ్ళకంటే ముందు వీళ్ళు తిరుగుతున్నారు సినిమాలకి. ఎవరికి ముంచితవాగి ఇవరే తిరుగుతారు దొడ్డవరు. ఇక వాళ్ళకేం చెబుతావు బుద్ధి? అవరేం వెళ్తారు మక్కలికి బుద్ధి? అన్నం తిని ఊట మాడి శుభ్రంగా ఒక అట్టిపండు తిను. శుభ్రవాగి ఒందు ఆ బాళెహన్నాన్ని తిండ్రి. పిల్లలు చూస్తారు. మక్కలు నోడుతారా? ఓహో అన్నం దీన్ని అచ్చుబడి తినాలేమో అనుకుంటారు వాళ్ళు కూడా. ఊటానాదం అంతరా బాళెహన్న తినబేకం దాకా నెనుస్తారు మక్కలు. అయితే నువ్వేం చేస్తున్నావు? అదే నీవేం మాడుతీయా? అన్నం తిన్నావు. ఊట మాడుతీయా? సిగరెట్ తీసుకున్నావు. సిగరెట్ అని తెగించుకోండి. కాల్చావు.
కాదని సుట్టి లాగుతున్నావు, బాయలిట్టుకొని వెళ్ళితే ఫోన్ ఊపుతున్నావు, ఊపుతుందా పిల్లలు చూస్తున్నా, మక్కలు నోడుతుంటారు, ఓహో అన్నం తిన్న తర్వాత దాగాలేమో, ఊట మాడత వేలే ఇదని ఫ్రీవేకేనా, జీర్ణానికి అది మంచిదేమో, జీర్ణ శక్తి అది ఒళ్ళేదేనో, ఇక్కడ తాగితే ఇల్లు వస్తాడు, ఇల్లు పుడిదరే ఇల్లు నా అమ్మ ఒడితారే, ఇంకెనక్కు పోయి తాగుదామని వాడు ఇంకెనక్కు తాగుతాడు, పుడియనంత మన ఇంత వాడు పిడితానా. పిల్లలకి మాదిరిగా బ్రతకండి, మక్కలకే ఒందు మాదిరి ఆగి జీవిస్తుంది. నా ప్రేమైన సహోదరుల, నన్ను ప్రియవాద సహోదరు, నా రెండు చేతులు జోడించి, నన్న ఎరడు కైగలను జోడిసి, దండం పెట్టి నిమికి నమస్కరించి, నీ పద్ధతులు మార్చుకోమని హెచ్చరిస్తాను, నిమ్మ పద్ధతిగలను మార్పరుచుకోండి ఎంబదాగి వెళ్తే, నీవు పశ్చాత్తాపడితే, నేను పశ్చాత్తాప పడుదాదరే, పవిత్రతగా ఉండాలని కోరుకుంటే, పవిత్రరాగిరబేకి ఎంబదాగి ఆశ, అయ్యా నేను పాపిని క్షమించమని ఆయన యేసయ్య సన్నిధిలో అడగగలిగితే, అయ్యా నాను పాపి ఎంబదాగి యేసువిన బడి నేను గోలాడుదాదరే, ఈ రాత్రి నిన్ను నిర్దోషిగా ఆయన తీర్చి, యేసు స్వామిని నన్ను నిర్దోషి అన్నాగి మాడబల్ల, దానికి కొబ్బరికాయలు అక్కర్లేదు, అదికి తేనికాయ బేకాగిల, గుమ్మడికాయ అక్కర్లేదు, అదికి కుమ్మడికాయ బేకాగిల, దానికి నిమ్మకాయలు అక్కర్లేదు, అదికి నిమ్మేణ బేకాగిల, కోళ్ళు అక్కర్లేదు, కోళి బేకాగిల, కుక్కలు అక్కర్లేదు, నాయిగలు బేకాగిల, నీ పశ్చాత్తాపం, నిన్న పశ్చాత్తాప ఆయన చూస్తూ ఉన్నవాడు, అతను నోడు తిరువాతి, దయచేసి అందరూ లేచి నిలబడి, దయమాడి ఎల్లరూ ఎత్తి నిలుచుకోండి, దయమాడి ఎల్లరూ ఎద్దు, దయమాడి ఎల్లరూ ఎత్తి నిలుచుకోండి, ఎల్లరూ ఎద్దు నిలుచుకోండి, నిలుచుకోండిరి, నిలుచుకోండిరి, ఎల్లరూ ఎత్తి అందరూ నిలబడండి, లేచి నిలబడి, దయమాడి ఎల్లరూ ఎత్తి నిలుచుకోండి, తలలు వంచి అందరూ కళ్ళు ముయండి, తలలను బాగిసి ఎల్లరి కన్నను ముచ్చి, అటు ఇటు చూస్తూ ఉండకండి, అలాగే అక్కడ ఇక్కడ నోడబెండి, నిన్ను చూస్తూ ఉన్న యేసయ్యని గమనించండి, నిన్ను నోడు తిరువా యేసువన్ను గమనించండి, కన్నును ముయండి, కన్నుగలను ముచ్చి, నీ కొరకు శిలువలో రక్తం కార్చిన యేసయ్యని చూడు, నిమగాగి రక్తవన్ను సురిసిద కొట్టబడిన యేసయ్యని చూడు, కైగలిగే మణిగలు జడేల్పట్ట యేసువన్ను నోడు, కాళ్ళ మేకలు కొట్టబడిన యేసయ్యని చూడు, పాదగలిగే మణిగలను జడిసల్పట్టంత యేసు ఆయన ప్రశస్తమైన రక్తం, ఆతన ప్రశస్తవాద రక్తం, నీ సకల పాపం నుంచి నిన్ను కడుగు శుద్ధి చేయడానికి శక్తి కలదు, ఎల్లా సకల పాపగలింద పిడిచి నిన్ను శుద్ధీకరిస్తుంది, ఆయన నీ గుండెల్లో ప్రవేశించడానికి ఆశిస్తున్నాడు, ఆతను నిన్న హృదయదొరిగే ప్రవేశించడానికి ఆశిస్తున్నాడు, ఆయన ఇంటికి వచ్చి నిన్ను శుద్ధి చేయడానికి కోరుకుంటున్నాడు, ఆతను నిన్న మనగే బంధు నిన్ను శుద్ధీకరించడానికి, అపవిత్రత నుంచి నేను విడుదల పొందాలి, నిన్న మనయలు ఇరువంత అపవిత్రత ఇంత నేను విడిగడం అంత